އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ ޓީވީގެ ކުޅިވަރު ފައިލް ޕްރޮގްރާމް ބަލަން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ ކުޅިވަރުގެ މައުލޫމާތަށް ބެލުންތެރިންނާ ހިއްސާކުރުމަށްޓަކާ ކޮންމެ ހަފްތާއަކުވެސް ގެނެސްދޭ ކުޅިވަރު ޕްރޮގްރާމް. މި ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ހަމަ މުހިއްމު ކަމަކަށް ބަލާލާނީ. އެގޮތުން ދާދި ފަހުން ބާސްކެޓްބޯޅަ އެސޯސިއޭޝަންގެ އިންތިޚާބު ބޭއްވިފައިވާކަން އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން. މިއާ އެކީގަ ކޮންމެ އެސޯސިއޭޝަންގެ އެންމެ މުހިއްމު ބަޔަކީ ކްލަބްތައް ކަމުގަ އަޅުގަނޑުމެން ފާހަގަކުރަނީ. އެގޮތުން މި ހަފްތާގަ އަޅުގަނޑު އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ބާސްކެޓްބޯޅަ އެސޯސިއޭޝަން އިންތިޚާބުވުމާ ގުޅިގެން އެކަމާ ގުޅޭ ބައެއް ވާހަކަތައް ހިއްސާކުރުމަށްޓަކާ އަދި ހަމައެކީގަ އެބޭފުޅުންގެ އުއްމީދުތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލުމަށްޓަކާ ބާސްކެޓުގެ އެންމެ ހަރަކާތްތެރި ހަތަރު ކުލަބެއް ބައިވެރިވެވަޑައިގަންނަވާ ހަތަރު ކުލަބުގެ އިސް ބޭފުޅުން އަޅުގަނޑާ އެކީގަ މިވަގުތު މި ތިއްބެވީ. އަޅުގަނޑު ކުލަބްތައް ފާހަގަކޮށްލާނެ ކިންގްސް ބާސްކެޓްބޯލް ކްލަބްގެ ފަރާތުން މުންދު، އަދި ހަމައެކީގަ ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ފަރާތުން އިލްޔާސް، އަދި ސްޓިންޖާސް ބާސްކެޓްބޯލް ކްލަބްގެ ފަރާތުން ނަސީރު، އަދި ރެޑް ވިންގްސް ބާސްކެޓްބޯލް ކްލަބްގެ ފަރާތުން ނަޒީފް. ހަތަރު ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އިނގޭތަ؟ ފުރަތަމަ ހަމަ މި ނަޒީފަށް ސުވާލު ކޮށްލާނީ، އަޅުގަނޑާ ބަލާއިރުގެ އެންމެ ގާތުން އިންނެވި ނަޒީފު ކަމަށް ވާތީވެ. ނަޒީފު، މި އެސޯސިއޭޝަން އަނެއްކާވެސް އިންތިޚާބު ވެގެން އާ އުއްމީދުތަކާ އެކީގަ ފަށައިގަނެފަ މިވަނީ ހަމަ ސައްތައިން ސައްތަ އެހެންތޯ ވޯޓާ އެކީގަ އިންތިޚާބު ވީ. ހަމަ ހުރިހާ ބޭފުޅުންގެ ތާއީދާ އެކީ، ހަމަ ކިހިނެއްތޯ ފުރަތަމަ ހަމަ މި އުއްމީދު، ތިބޭފުޅުންގެ އުއްމީދުތައް ކިހިނެއްތޯ ހުރީ؟ އަސްލު ވަރަށް ބޮޑު އުއްމީދެއް މިފަހަރު އެބައޮތް. އެސޯސިއޭޝަން ބާސްކެޓަށް އިތުރު ކަންތައްތަކެއް، ވަރަށް ބައިވަރު ރަނގަޅު ކަންތައްތަކެއް ވެގެން ދާނެ ކަމަށް. އެއީ މިފަހަރު އެސޯސިއޭޝަން މި ހުރިހާ ކްލަބްތަކެއްގެ ހަމަ ފުރިހަމަ ތާއީދާ އެއްކޮށް. އަނެއް ޕްލަސް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ މިފަހަރު ޕްރެޒިޑެންޓަކަށް އިލެކްޓްވެފަ މިހިރަ ބޭފުޅާއަކީ ހަމަ ސީދާ ބާސްކެޓު ތެރޭގަ އެކްޓިވްކޮށް މިދިޔަ ހަތަރު އަހަރު އެންމެ އެކްޓިވްކޮށް ހަރަކާތްތެރިވީ ބޭފުޅާ އަސްލު. އެހެންމަ އަޅުގަނޑުމެންގެ ހަމަގައިމުވެސް އަޅުގަނޑުމެން ކްލަބުގެ ވަރަށް ބޮޑު އުއްމީދެއް އެބަ ގުޅިފަ މިހާރުގެ މި ޕްރެޒިޑެންޓާ އެއްކޮށް ހަމަ ވަރަށް ރަނގަޅު ހިސާބަކަށް ބާސްކެޓު ދާނެ ކަމުގެ. ތިބޭފުޅުން ގަބޫލު ކުރައްވަނީ؟ އާދެ، ހަމަ ނަޒީރު ވިދާޅުވި ފަދައިން އަޅުގަނޑުވެސް ހަމަ މި ދަންނަވާނީ މި ވޭތުވެދިޔަ ދައުރުގަ އެކްސްކޯގެ ހިމެނިވަޑައިގެންނެވި އިސް މަޤާމެއްގަ ހުންނެވި ބޭފުޅެއް އަޙްމަދު އާދަމަކީ. ދެން އަޙްމަދު އާދަމް އަޅުގަނޑުމެންނަށް ހަމަގައިމުވެސް ފާހަގަވީ ވަރަށް މައުލޫމާތު ގެ ގޮތުން އަޅުގަނޑުމެންނަށް މުއާމަލާތް ކުރަން ވަރަށް ފަސޭހަ ބޭފުޅެއް ގޮތުގަ. ކޮންމެ ކަމެއް ދިމާވިޔަސް އަޅުގަނޑުމެންގެ ޚިޔާލެއް އޮތަސް ނުވަތަ މުބާރާތްތަކުގެ ތެރޭގަ ދިމާވާ އެކި ކަންތައްތައް ވިޔަސް ހަމަ ދަންނަވާނެ އެޑަމްއަކީ އަޅުގަނޑުމެން އެކުވެރި ނަމުން ނަމަ އެޑަމްއަކީ ހަމަ ގުޅާލާ ކޮންމެ ވަގުތެއްގަ ޖަވާބުދާރީ ވެވަޑައިގަންނަވާ ބޭފުޅެއް. އެގޮތުން އަޅުގަނޑުވެސް ހަމަ މި އިންތިޚާބުގެ ކުރިން ބައްދަލުކޮށްލާ މަޝްވަރާ ކޮށްލިއިރުވެސް މިހާރު މި އައި ޓީމުގަ ވަރަށް ތަނަވަސް މުހިއްމު ޚިޔާލުތަކެއް އެބަހުރި އެނގިވަޑައިގަންނަވާނެ. އެ އިންޑޯއެއްގެ މަސައްކަތް ވަރަށް އަވަހަށް އިރާދަކުރެއްވިއްޔާ ފެށޭ. އެކަމަށް ދެއްވަންޖެހޭ އިސްކަން ދެއްވުމުގެ އިތުރުން ޒުވާން ކުޅުންތެރިން ކުރިއެރުވުމާ، ޤައުމީ ޓީމާ އަދި އޭގެ އިތުރުން ކްލަބް މުބާރާތްތައް ވެސް ހަމަ އިތުރަށް ހަރުދަނާކޮށް ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން ބޮޑެތި ކްލަބްތަކެއް އަޅުގަނޑު ދަންނަވާނެ. މިތާ މިތިބަ ހަތަރު ކްލަބަކީ ފުރަތަމަ ޑިވިޝަން ތަމްސީލް ކުރާ ހަތަރު ކްލަބް ވީމަ، އަޅުގަނޑުމެން ހަތަރު ކްލަބްގެ ވެސް ހަމަ މި އަބަދުވެސް އަޅުގަނޑުމެންގެ އަޑު އަހާނެ ކަމަށް، އަޅުގަނޑުމެން ޚިޔާލުތަކަށް ޖާގަ ދެއްވާނެ ކަމަށް ވިދާޅުވީތީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު އުއްމީދެއް އެބަ ކުރަން މި ހަތަރު އަހަރު އިރާދަކުރެއްވިއްޔާ ހަމަ ބާސްކެޓްބޯލް އިތުރު ހަރުފަތަކަށް ގެންދެވޭނެ ކަމަށް. އިލްޔާސް ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ މި ދެން ހަމަ ދެންމެ ފަރިޔާޒް ވިދާޅުވިހެން އަނެއް މިހާރު ހޮވިފަ މިއިންދި ޓީމަކީ، އެސޯސިއޭޝަން މިހާރު ހޮވިފަ މިއިންދި ޓީމަކީ ހަމަ ހުރިހާ ކްލަބެއްގެ ވެސް އަނެއް ހަރަކާތަކާ އެއްކޮށް ހުރިހާ ކްލަބެއްގެ ވެސް މި ބާކީ ސީއަކާ އެއްކޮށް އެ ރުހިގެން ހޮވިފަ ކްލަބެއް. އެހެންމަ ހުރިހާ ކްލަބެއްގެ ވެސް ވަރަށް ބޮޑު އުއްމީދެއް ގުޅިފަ އިންނާނެ މިހާރު މިއިންދި، މި ހޮވިފަ މިއިންދި ބޯޑާ. އެހެންމަ އަޅުގަނޑު ކްލަބް ސައިޑުން މިހާރު މިތަނަށް ހާޒިރު ތިބި ކްލަބް ސައިޑުން އެންމެ ބޮޑު އެއްޗަކީ ކްލަބްތަކުގެ މެދުގަ މިހާރަށްވުރެ އަދި އިތުރު ބައިވަރު ކަންތައްތައް ކޮށްދިނުން. ހަމަ އެއާ އެއްކޮށް އަނެއް ޔޫތް ޑިވެލޮޕްމަންޓަށާ ޒުވާނުން، ޒުވާން އަނެއް ކުޅުންތެރިން ކުރިއެރުމަށް އިތުރު މަގުތަކެއް ފަހިކޮށްދިނުން. ދެން އެގޮތުން ހަމަ އަނެއް މުންދު ފާހަގަކޮށްލި ގޮތަށް މި އެޑަމް ފާހަގަކޮށްލެވިފަ އޮތީ މިދިޔަ ހަތަރު އަހަރު، އަދި އެޑަމްގެ ޓީމު ފާހަގަކޮށްލެވިފަ އޮތީ މިދިޔަ ހަތަރު އަހަރު ހަމަ ވަރަށް ތަފާތު ކަންތައްތަކެއް ބާސްކެޓަށް ރަނގަޅު ކަންތައްތަކެއް ކޮށްދޭން ފަށާފަ އޮތް ޓީމެއް ގޮތަށް. އެހެންމަ އެކަމުގެ ނަތީޖާއެއް ކަންނޭނގެ މިފަހަރު ހުރިހާ ކްލަބެއްގެ މި ތާއީދާ އެއްކޮށް މި ހޮވުނީ. އެހެންވީމަ ހަމަ ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ވެސް އުއްމީދަކީ ހަމަ ވަރަށް ރަނގަޅު ކަންތައްތަކެއް، ވަރަށް ބައިވަރު ރަނގަޅު ކަންތައްތަކެއް ބާސްކެޓަށް މި ވެގެން ދާނެ ކަމަށް މި ޓީމާ އެއްކޮށް. ދެން އަޅުގަނޑު ހަމަ ކުރިއަށް އޮތްތާގަ ހަމަ ވަރަށް އެއްބާރުލުން ދީގެން މަސައްކަތް ކުރާނަން. ނަސީރު ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ އަޅުގަނޑަށް މި އެންމެ ބޮޑު ކަމަކަށް ފާހަގަކޮށްލެވެނީ އެޑަމް ވާނެ ކަންނޭނގެ ރާއްޖޭގެ މި ފަހަކަށް އައިސް އެކްޓިވް ޕްރެޒިޑެންޓެއް ގޮތުގަ ވޯކް ކުރާ، އެމްބީއޭގެ އެކްޓިވް ޕްރެޒިޑެންޓެއް ގޮތުގަ ވޯކް ކުރާ ބޭފުޅަކަށް. ދެން ފާއިތުވެދިޔަ ދައުރުތަކުގަ ހުރި ޕްރެޒިޑެންޓުން ތަންކޮޅެއް ބިޒީ ޝެޑިއުލްއެއް. ދެން އެކަމަކު އެޑަމް ވަރަށް ބޮޑު ހުސްކަމެއް އެބަދޭ މި ކަމަށް. ހަމައެކަނި ޑެޑިކޭޝަނެއް އެބަ ބާސްކެޓް ބޯލަށް. ދެން ހަމަ އެއާއެކީގަ މި ހޮވުނު އެކްސްކޯއަކީ ވެސް ވަރަށް ތަފާތު، ވަރަށް ޒުވާން އެކްސްކޯއަކަށް ވެގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުންމީދު ކުރަން މި އިތުރު ހަރުފަތަކަށް، މުންދު ވިދާޅުވިހެން އިތުރު ހަރުފަތަކަށް ބާސްކެޓް ގެންދިއުމަށް އަޅުގަނޑުމެންނަށް މަގުފަހި ކޮށްދޭނެ ކަމަށް. އަދި ހުރިހާ ބޭފުޅުންގެ އުންމީދުތައް ވަރަށް ފޮނިކޮށް ހުރީ. އެހެންތޯ؟ ހަމައެއާއެކީގަ މިހާރުގެ އެކްސްކޯއަށް ވަރަށް ތާއީދުކޮށްގެން ތިބޭފުޅުން ތިތިބީ. ދެން ބާސްކެޓަކީ ރާއްޖޭގަ ކުޅޭ ކުޅިވަރުތައް ތެރެއިން ހަމަ އެންމެ ކުރީގަ އުޅޭ ގާތްގަނޑަކަށް ތިން ހަތަރު ކުޅިވަރެއް ނަގާއިރުވެސް ހިމެނޭ ކުޅިވަރެއް. އެހެންނަމަވެސް މި ވޭތުވެދިޔަ ޒަމާންތަކަށް ބަލާއިރުގަ ކުރިއަރަން ޖެހޭ މިންވަރަށް ކުރި ނާރާކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. އިނގޭތޯ؟ ފަހަރުގަ ތިބޭފުޅުން މިއަށް އެއްބަސް ނުވުމަކީ އެކަށީގެންވާ ކަމެއް. މި ނަޒީފް ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ މިހާރު މި ބާސްކެޓް މިވީ ދުވަސްތަކަށް ބަލާއިރުގަ، މި މާޒީއަށް ބަލާއިރުގަ، ވަރަށް ދުވަސް ވެއްޖެ އަޅުގަނޑު މި ފާހަގަ ކުޅޭތާ. މިހާރު އޮތް ހިސާބާ ދޭތެރޭގަ ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ ނަސީރު ފާހަގަކޮށްލި ޕޮއިންޓް ތިޔަށް ވަރަށް ބޮޑަށް އަސްލު އަނެއް ޑިޕެންޑް ވޭ އެބަ. އިނެކްޓިވް ޕްރެޒިޑެންޓެއް ހުރުމަކީ ވަރަށް ދެރަ ކަމެއް އަސްލު. ބާސްކެޓުގެ މީގެ ކުރިން މިދިޔަ ހަމަ ދައުރުތަކުގަ އެ ފާހަގަ ކުރިހެން ހަމަ އެބަހުރި ހަމަ އިނެކްޓިވް ޕްރެޒިޑެންޓު އިނގޭތޯ. ހަމަ ބިޒީ ޝެޑިއުލްއާ ހެދި ދެން ކޮންމެ ރީޒަނަކާ ލައިގެން ވިޔަސް. އެހެންމަ މިފަހަރު އަނެއް އަޅުގަނޑުމެންނަށް އެހާ ބޮޑު އުއްމީދެއް އަޅުގަނޑުމެންނަށް މިއޮތީ އެކްޓިވް ޕްރެޒިޑެންޓެއް ހުރީމަ. އެހެންމަ ތިބުނާ ހަރުފަތަށް ބާސްކެޓަށް ނުދެވި އޮތް ވަރަށް ބޮޑު ސަބަބެއް އަސްލު އެއީ. ސީދާ އެސޯސިއޭޝަން ހުންގާނުގެ ހިފައިގެން ހުންނަންޖެހޭ ބޭފުޅާ ބިޒީ ވީމަ، އެ އެސޯސިއޭޝަން ހިނގަންވާ ވަރަށް އަސްލު ނުހިނގާފަ އޮތްކަމަށް އަޅުގަނޑަށް ހަމަ ފާހަގަ ކުރެވެނީ. މިހާރު މިއޮތް ހިސާބާ ދޭތެރޭގަ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ މިހާރު މި ހިސާބާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހޭ. އެއީ ހިތްހަމަ ނުޖެހޭ ސަބަބުތަކެއް އެބަހުރި. އެއީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލުކުރާ ބޭނުންވަނީ ނޫނީ އަޅުގަނޑު ގަބޫލު ކުރާ ލެވަލްއަށް ބާސްކެޓު އަންނާނެ ދުވަހަކަށް ވަރަށް ބޮޑަށް އިންތިޒާރު އެބަ ކުރެވޭ. އެއީ ހިތްހަމަ ނުޖެހޭ އަޅުގަނޑު މިހެން ބުނާ ސަބަބަކީ މި ކުރެވިފަ ހުރި މަސައްކަތްތަކާ އޭގެން ނިކުމެފަ ހުރި ނަތީޖާތައް އަސްލު މި ޑިފައިން ކުރާ އެއްޗަކީ އެ ކުޅިވަރެއް މި ދާ ލެވަލް. އެހެންމަ އެ ނަތީޖާ ނެރުމުގަ ހަމަ ފަހަތަށް އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް. އެހެންމަ މި ޖެހުމުގަ އެބަ އުޅޭ މައްސަލަތަކެއް. މި ބުނާހެން އެ އެފަޓު ނުދެވުމާ، ނޫނިއްޔާ ހިންގަން އެ ހުންނަ ބޭފުޅާގެ މެކްސިމަމް ނުދެވުން. މީ އަސްލު އެންމެ ބޮޑަށް ހަމަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ދިމާވި މައްސަލަޔަކީ ރީޗްވާން ޖެހޭ ހިސާބަށް ރީޗް ނުވުމުގަ ހަމަ. އަދި މުންދު މި އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް ހަމަ ޔަގީނުންވެސް ކުލަބެއް ތިބޭފުޅުން މި ގެންގުޅެނީ ވަރަށް ބޮޑު ހޭދަތަކެއް ކޮށްގެން، ވަރަށް ބުރަ މަސައްކަތުން، ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްގެން. ތިބޭފުޅުން އުއްމީދު ކުރާނެ ވަރަށް މި ކުރިއަރާފަވާ ކުޅިވަރަކަށް ތިބޭފުޅުންގެ ކްލަބް ކުޅޭ ކުޅިވަރު ވާން. އެހެންތޯ؟ އެހެންމަ މިހާރު މިއޮތް މި ހިސާބާ ދޭތެރޭގަ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ހިތްހަމަ ޖެހޭތޯ؟ އާދެ، މި އަޅުގަނޑު ހަގީގަތުގަ މި ބާސްކެޓް އާއިލާ ސިފަކުރަނީ މިސާލަކަށް އުޅަނދެއް ވެއްޖިއްޔާ، އޭގަ ހުންނާނެ ދެއްތޯ އެކި ބައިބަ. އެގޮތުން އަޅުގަނޑު އަބަދު ސިފަކުރަނީ މިސާލަކަށް އަޅުމެންގެ ކުޅުންތެރިން، ޒުވާން ކުޅުންތެރިން ވެސް، ވެޓަރަން ކުޅުންތެރިން ވެސް އެއްކޮށްލާ. އެއީ މިސާލަކަށް އިންޖީނު ކަމަށް ވަންޏާ، ހަގީގަތުގަ ހުންގާނަކީ އެ އެސޯސިއޭޝަން. ދެއްތޯ؟ އެ ދަތުރުކުރަން މި މިސްރާބު ދައްކާދޭ ބަޔަކީ އެއީ. ދެން ބައްލަވާ އަޅުގަނޑުމެން ކްލަބްތަކަކީ ހަމަގައިމުވެސް ބޮޑެތި ކްލަބްތަކަކީ ނުވަތަ ދެމެހެއްޓެނިވި ގޮތެއްގަ އަބަދުވެސް މި ކުޅެމުން އަންނަ އަންހެން ވެސް ފިރިހެން ވެސް ބޮޑެތި ކްލަބްތަކަކީ އެއަށް ބޭނުންވާ ތެޔޮ ކަމަށް އިނގޭތޯ. އެހެންމަ އަޅުގަނޑުމެންނަށް މި، އަޅުގަނޑަށް ހަމަގައިމުވެސް ފާހަގަވީ މި ދެންނެވި މުޅި ބާސްކެޓް ކުރިއަރުވަން ވިސްނާއިރު، މިހާރު ފުރަތަމަ ދަންނަވާލަންޖެހޭ ވާހަކައެއް އެބަ މި ތިން ބޭފުޅުންނަކީ އަޅުގަނޑާއެކު މި ތިއްބެވި ތިން ބޭފުޅުންނަކީ ހަމަ ވަރަށް ކާމިޔާބު ކޯޗުން ވެސް މެ، ރާއްޖޭގެ ކުރިން ވަރަށް އެންމެ ކުންނުގަ ހަމަ ކުޅުއްވި ވެސް ބޭފުޅުން، މެނޭޖްމަންޓުގަ އުޅުއްވާ ބޭފުޅުން، އޭގެ އިތުރުން ކްލަބް ހިންގަވާ ބޭފުޅުން، އަދި އެކަޑަމީތައް ވެސް ހިންގަވާ ބޭފުޅުން. އެހެންވެ، މި އުޅެނީ އެއްބައެއް ވަރަށް ގިނަ ތަފާތު ގޮތްގޮތުން މި ކުޅިވަރަށް ހަމަ ވަގުތާ ހޭދަޔާ ކޮށްގެން މިކަމަށް ހުންނަ ލޯތްބެއްގެ ތެރެއިން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ފާހަގަވީ އަޅުގަނޑަށް ހަމަގައިމުވެސް މި ފާހަގަވަނީ ރޭވުންތެރިކަން ހުންނަ ގޮތުން ބައެއް ދާއިރާތައް މި ހުންނަނީ އެހެން ދާއިރާތަކަށް ވުރެން ބޮޑަށް ކުރިއަރާފަ. މިސާލަކަށް ދަންނަވަންޏާ އެކަޑަމީތައް ރާއްޖޭގަ ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ އެބަ ކުޅެމުންދޭ. އިރާދަކުރެއްވީތީ ވަރަށް މޮޅެތި ހުނަރުވެރި ޒުވާން ކުޅުންތެރިން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ކޯޗިންގެ ތެރެއިން މި ބޭފުޅުން ހަމަ ވަރަށް ކުޅަދާނަ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑު މިސާލަކަށް އަޅުގަނޑު ކްލަބްގަ މި ހުންނަ ބޭރު ކޯޗެއް އެހެންނަމަވެސް ހަމަ މި އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑުގެ ބޭރު ކޯޗު ވެސް އިޙްތިރާމް ކުރާނެ ހަމަ އެބޭފުޅުންނާ އެއްވަރަށް އަޅުގަނޑުމެންގެ ދިވެހި ކޯޗުންނަށް ވެސް. އެހެންނަމަވެސް މިސާލަކަށް މި އޮފިޝިއޭޓް ކުރާނެ މި އޮފިޝަލުން. މޭޒުގަ ތިބޭ އެނގިވަޑާންވާނެ ކޮމިޝަނަރުންނާ އަދި ދެން ރަނގަޅު ރެފްރީންތަކެއް ވެސް އެބަ ތިބޭ ކަމަށް މަދު އިނގޭތަ؟ އެހެންމަ މި ކުރިއެރުން ބަލާއިރު ދެން ކްލަބްތައް އަޅުމެން ތި ވިދާޅުވިހެން މި ކުރާ ހޭދައަކީ ވަރަށް ބޮޑު ހޭދައެއް. މި ސްޕޮންސަރޝިޕް އެހާ ބައިވަރެއް ނުވެ ލިބޭ. ހަމަ މިކަމަށް ހުންނަ ޝައުގުވެރިކަމެއްގެ ބޮޑުކަމުން އަޅުމެން މި ހިންގަނީ. ކްލަބްތައްވެސް އަޅުގަނޑުމެން ދަނީ ދުވަހެއް ދުވަހަކަށް މަސައްކަތް ކުރަނީ ޕްރޮފެޝަނަލައިޒް ކުރެވޭތޯ. އެގޮތުން ދަންނަވަންޏާ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ބާސްކެޓުގެ ފެންވަރު އިރާދަކުރެއްވީތީ ދަށެއް ނުވާނެ އިނގޭތޯ. ހަމަގައިމުވެސް އަޅުގަނޑު މިކަމުގެ ތެރޭގަ މި އުޅުނު 4-5 އަހަރު ތެރޭ ވަރަށް ބޮޑަށް ފާހަގަވި، ވަރަށް ބޮޑުތަން ކުރިއަރައިގެން އައިކަން. މިސާލަކަށް ކުރިން ގައުމީ މުބާރާތުގަ ބޭރު ކުޅުންތެރިން ކުޅޭ، އިނގިވަޑާންވާނެ މިހާރުވެސް ކުޅެވޭނެ. ބޭރު ކުޅުންތެރިން އައިމަ އަޅުގަނޑުމެން ބޭރު ކުޅުންތެރިން ވަށައިގެން މި ޓީމު ރާވާލަނީ. މިހާރު އެހެންނެއް ނޫން. އަޅުގަނޑުމެން މި ހަތަރު ކްލަބްވެސް އިހަށްދުވަހު މި ކުޅުނު މުބާރާތް ވަރަށް ވާދަވެރި. ހަމަ ކޮންމެ މެޗެއްވެސް ދަނީ ވާދަވެރިކޮށް. ބޭރު ކުޅުންތެރިންނާ އެއްވަރަށް އަޅުގަނޑުމެންގެ ދިވެހި ކުޅުންތެރިންގެ ހުނަރު ހަމަ އެވަރަށް ފެނިގެންދޭ. ބައެއް މެޗްތަކުގަ ހަމަ މޭން އޮފް ދަ މެޗްކަން ހޯދާ އަޅުގަނޑުމެން ދިވެހި ކުޅުންތެރިން، ބޭރު ކުޅުންތެރިންނޭ ދަންނަވާއިރުވެސް މި ދަންނަވަނީ އެމެރިކާ، މި ޔޫރަޕްގަ ކުޅޭ ހަމަ ބޮޑެތި ލީގުތަކުގަ އެންބީއޭ ކުޅެފަ ހުރި ކުޅުންތެރިން އަޅުގަނޑު ޓީމަށް ކުޅުނު މިސާލަކަށް ދަންނަވަނީ. މި މީހުން ކައިރީގަވެސް އަޅުގަނޑުމެން ދިވެހިންނެއް ފަހަތަކަށް ނުޖެހޭ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ހުނަރު އެބަހުއްޓޭ، ކުރިއަރަން ވެސް ކުރިއަރޭ. އެހެންނަމަސް މި މުޅި ބާސްކެޓް ކުރިއަރުވާއިރު މި އޮންނަން ޖެހޭ ދިގު މުއްދަތުގެ ޕްލޭނަކާ ރޭވުންތެރިކަމާ، ބައެއް ފަހަރަށް މި އަޅުން ދަންނަވާނީ މި ކުރިއަށް އޮތް 4 އަހަރުގަ އަޅުން މި އުއްމީދު ކުރަނީ އާ ޓީމާއެކުގަ އަޅުގަނޑުމެންގެ މަޝްވަރާއެކުގަ އެކާ ރަނގަޅު ރޭވުމަކުން އަޅުމެން ކުރިއަށް ދާކަމުގަ ވަންޏާ މި ހުރިހާ ކަމެއްވެސް އެއްވަރަށް ކުރިއަށް ދާނެ. އިލްޔާސް، މި ހަމަ މޮންދު އެ ފާހަގަކުރި އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް، ތިބޭފުޅުންނަކީ ހަމަ މުޅި ހަޔާތް ގާތްގަނޑަކަށް ބާސްކެޓުގަ ހޭދަކޮށްފަ ތިބި ބޭފުޅުން. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އަޅުގަނޑު ހަމަ މި ކުޅިވަރުގަ ނޫސްވެރިޔަކަށް ނުކުތް އިރުވެސް ހަމަ ކުޅޭތަން ފެނޭ. އެހާވެސް ދިގު މުއްދަތެއް ވެއްޖެ. ކިހިނެއްތޯ އިއްލި ގަބޫލު ކުރަނީ، ބާސްކެޓު މިހާރު އޮތް ހާލަތާ ދޭތެރޭ، ކުރިއަރަމުންދާ މިންވަރާ ދޭތެރޭގަ ހިތްހަމަޖެހޭތޯ ނޫނީ ގަބޫލު ކުރާ ހިސާބެއްގަތޯ މިއޮތީ؟ ދެން އަނެއް ކޮންމެ ކުޅިވަރަކަށް ބަލާ އެކި އެކަލަ މިސާލަކަށް މިހާރު ވަކި ކޮންމެ ކުޅިވަރަކަށް ބަލާލިޔަސް މިހާރު އޮންނަ އޮތް ސްޓެޓަސްއަށް ވުރެ އުއްމީދު ކުރާ ސްޓެޓަސް ނޫނިޔާމު އެ ކުޅިވަރުގެ ލެވަލް އެއަށްވުރެ މަތިވާން ޖެހޭނެ. މިސާލަކަށް އެންމެ ފުރަތަމަ އަޅުގަނޑު ސުވާލު ކުރަން ހިނގާލޯ ފުޓުބޯޅަ ބާސްކެޓަށް ބޭރުން ފުޓުބޯޅަ ގައުމީ ޓީމަށް ބުންޏަސް އަޅުގަނޑުމެން އެއްވެސް މީހަކު ހިތްހަމަނުޖެހޭނެ ފުޓުބޯޅަ ގައުމީ ޓީމަށް މި ސަރުކާރުންނާ އެހެން ހުރިހާ ތަނަކުން ކޮށްދޭ ހޭދަޔާ ގައުމީ ޓީމްތަކަށް ލިބޭ ނަތީޖާތަކަށް. އެއީ ދަށީ ކިޔަން އެކަމަކު އަޅުގަނޑު އުއްމީދު އަބަދުވެސް ހުންނާނީ ފެންވަރު މަތީގަ. އެހެންވީމަ ހަމަ އެގޮތުން ބާސްކެޓް ވެސް މި ރަނގަޅު ބައިވަރު ކަންތައްތަކެއް ވަމުން އަންނަނީ. އެކަމަކު މިސާލަކަށް ހަމަ ނަޒީމް މޮންދު އަނެއް ފާހަގަކުރިހެން އަނެއް ބައެއް ކަންތައްތައް މިސާލަކަށް ހުރިހާ ދިމާލެއް ލޮންގް ޓާމް ޕްލޭނަކާ އެއްކޮށް ހުރިހާ ދިމާލެއް އެއްކޮށް އަރައިގެން ދާން ފެށީމަ އަސްލު ހަގީގަތުގަ އަޅުމެން ބޭނުންވާ ގޯލަށް ހުރިހާ ކަމެއް ރީޗް ވެގެން ރީޗް ވާނެ. މިސާލަކަށް ކުޅުންތެރިންގެ އެކަނި ހުނަރުން ހުއްޓަކަސް އަދި އެހިސާބަކަށް ނުދާނެ. އެސޯސިއޭޝަންގެ ހިންގުން ރަނގަޅުވާން ޖެހޭނެ. ދެން ހުންނަ މިސާލަކަށް ޓެކްނިކަލް އެހެން ދިމަދިމާލުގެ ޓްރޭނިންތައް ހުންނަން ވާނެ. އެ ކުޅުންތެރިންނެކޭ އެއްވަރަށް އޮފިޝިއޭޓިން ރަނގަޅުވާން ޖެހޭނެ، ރެފްރީން ރަނގަޅުވާން ޖެހޭނެ. މި މުބާރާތުގެ ގިނަ ކުޅުންތެރިންނަށް ގިނަ ވަގުތު ކުޅެވޭ ކަހަލަ މުބާރާތްތައް، ބައިވަރު މުބާރާތްތައް އޯގަނައިޒް ކުރެވެން ޖެހޭނެ. އެހެންވީމަ މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެކުލެވިގެން އެ ވާހަކަ އެ ކުޅިވަރެއްގެ ފެންވަރު މަތިވެގެން ގޮސް އެ ކުޅިވަރުގެ ކުލަބު، ހާއްސަކޮށް ކުލަބު ލެވަލްގަ ވަރަށް ވާދަވެރިކަން އޮވެގެން ގައުމީ ޓީމަށް ގޮސްގެން ގައުމީ ޓީމު ރަނގަޅު ގައުމީ ޓީމެއް ނިމެނީ. ހަމަ އެ ގައުމީ ޓީމު ވާހަކައަކީ ބައިވަރު ކުޅުންތެރިންތަކެއް ތެރެއިން ވަރުގަދަ ގައުމީ ޓީމެއް ނަގައިގެން އެމީހުން ޓްރޭން ކޮށްގެން ގައުމީ ލެވަލްގަ ރަނގަޅު ނަތީޖާ ވާހަކައަކީ މި އަނެއް އިންޓަރނޭޝަނަލް ލެވަލްގަ ރަނގަޅު ނަތީޖާ މި ނެރެނީ. އެހެންވީމަ މުހިއްމު ކަމަކީ ހަމަ ލޮންގް ޓާމް ޕްލޭނެއް އޮތުން. ދެން އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރާ ހަމަ ވަރަށް އިތުބާރު ކުރާ ޓީމެއް މިހާރު މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެބޭފުޅުންނަށް ގިނަ ކުލަބްތައް ހަމަ ހުރިހާ ކުލަބްތައް އެ އެއްބަސްވެ އެބޭފުޅުން މި ކުރިއަށް 4 އަހަރު މިކަން ކުރުމަށް އެ އެއްބަސް އެވީ އެބޭފުޅުންގެ ރަނގަޅު ޕްލޭނެއް އޮވެ ކުރިއަށް މި ދިޔަ 4 އަހަރު ތެރޭގަ އެބޭފުޅުން ދެއްކި މަސައްކަތް އެކަހަލަ ގޮތަކަށް ފެންނާތީ ކަމަށް ހަމަ އުއްމީދު ކުރަން. ހަމަ ކުލަބްތަކާ ގުޅިގެން، މި ވަރަށް މުހިއްމު ކަމެއް، ކުލަބްތަކާ ގުޅިގެން އެބޭފުޅުންގެ އެ ލޮންގް ޓާމް ޕްލޭނަށް މަސައްކަތްކޮށްފަ މި ހުރިހާ ދާއިރާއިން އެއްކޮށް ކުރިއަރުވާނެ ކަމަށް. އެހެންވީމަ މި ހުރިހާ ދާއިރާއިން އެއްކޮށް ކުރިއަރުވައިގެން އަޅުގަނޑުމެން ކްލަބްތަކާ ގުޅިގެން އެހެން ހުރިހާ ދިމާލަކާ ގުޅިގެން މިހާރު މި ދެ ޓީމު މަސައްކަތް ކޮށްފިއްޔާ އަޅުގަނޑު ހަމަ ވަރަށް ހީވޭ ވަރަށް އަވަސް ފުރުސަތެއްގަ އަޅުގަނޑުމެންގެ މި ބާސްކެޓަށް އިތުރު ލެވަލްއަކަށް ހަމަ އިތުރު ލެވަލްއެއްގަ މި އުޅޭނެ ތަން ފެންނާނެ ކަމަށް އުއްމީދު ކުރޭ. އަދި މި ހަތަރު ތިން ބޭފުޅުން ވެސް ފާހަގަ ކުރެއްވި އެހެންތޯ މިހާރު އޮތް ލެވަލުން އިތުރު ބަދަލުތަކެއް އަންނަން ޖެހޭ. އެހެންނަމަވެސް ޖުމްލަކޮށް ވަށާ ޖެހިގެން ހުރިހާ ދިމާލަކުން އެހެންތޯ. ނަސީރު ކިހިނެއްތޯ ގަބޫލު ކުރެވެނީ ތިބޭފުޅުންނަކީ ބާސްކެޓު ހަގީގަތުގަ އެހެންތޯ. ބާސްކެޓުގެ ތަނބުތަކަކީ. އެހެންވީމަ ތިބޭފުޅުން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރޭ. އެހެންވީމަ އަމިއްލަ ނަފްސަށް ގަބޫލު ކުރެވޭނެ މީތޯއޭ މި ކުޅިވަރު އޮންނަންވާ ހިސާބަކީ. ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ ތި ސުވާލަށް އަޅުގަނޑު ދެން ޖަވާބަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިއޭ ބާސްކެޓް އޮންނަން ޖެހޭ ލެވަލްއަކީ. ގާތްގަނޑަކަށް 24، 25 ވަރަކަށް އަހަރު އަޅުގަނޑުވެސް މި ކުޅިވަރު ތެރޭގަ މި ހޭދަކުރީ. ހޭދަކުރޭއިރު، އަރާފަ ވެއްޓިފަ، އަރާފަ ވެއްޓިފަ، އަބަދުވެސް އެކަހަލަ ގޮތަކަށް މި ދަނީ މި ކުޅިވަރު. އެކަމު މީގަ ހަމައެކަނި އަޅުގަނޑަކަށް ނެތް ޒިންމާ ނެގޭކަށް އެސޯސިއޭޝަން ހިންގަން ތިބި ބޭފުޅުން އޭރުގަ އެހެނެއް ނޫން. އެންމެ ފުރަތަމަ ކަމަކަށް ބައްލަވާ ހިނގާތޯ އަޅުގަނޑުމެންގެ ނެތް އިނގޭތޯ ފެސިލިޓީސްއެއް. 990 ވަނަ އަހަރުގަ އެޅި ތަނެއްގަ އަދިވެސް އަޅުގަނޑުމެން މި ކުޅެނީކީ އެތާގަ ވެންޓިލޭޝަނެއް ނުހުރޭ މިހާރަކުވެސް. އަޅުގަނޑުމެންގެ ހަމަ އެއްވެސް ވަރަކަށް ނެތް ފެސިލިޓީސްއެއް. ދެން އަޅުގަނޑުމެން މި ކޮމްޕެއާ ކުރަނީ މި ރީޖަންގަ، މި ސާކް ރީޖަންގަ މި ތިބި ޓީމްތަކަށް. ޓީމްތަކާ ކޮމްޕެއާ ކުރާއިރު، ބައްލަވަމާ އަޅުގަނޑުމެން ލަންކާ. ލަންކާގަ ޓީމެއް މި ޕްރޮފެޝަނަލް ޑިވިޝަން ބާއްވާފަ ކޮލެޖް ޓީމެއް އެބަ ކުޅޭ ޕްލޭޔަރެއް، އިންޑިވިޖުއަލް ޕްލޭޔަރެއް އަހަރު ނިމޭއިރު، އެއް ޕްލޭޔަރ އެބަ ކުޅޭ 80 މެޗު. އެ 80 މެޗަކީ ހާދަ އެކްސްޕީރިއެންސެކޭ އެ ޕްލޭޔަރ ޕްރޮފެޝަނަލް ލެވެލްއަށް އަންނައިރު. ގައުމީ ޓީމަށް އެ އަރާ ޕްލޭޔަރުން ކްލަބް ލެވެލްގަ އެބަ ކުޅޭ ހައެއްކަ އަށް ޓޯނަމަންޓް. ކޮންމެ ޓޯނަމަންޓެއްގަ އެބަ އިނދޭ 20އަކަށް މެޗު ކުޅެން ލިބޭ. އަޅުގަނޑުމެންނަށް މުޅި އަހަރު ދުވަހު ކޮމްބައިން ކޮށްލީމަ އަޅުގަނޑުމެންނަށް މި ލިބެނީ 11 މެޗް. އެހެންވެ، މިވަރަކުން އަޅުގަނޑުމެންނަކަށް ނުގެންދެވޭނެ އިތުރު ސްޓެޕަކަށް. މީގަ އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމައެކަނި އެސޯސިއޭޝަނުން ކިތަންމެހާސް މަސައްކަތް ކުރި. 2012ން ފެށިގެން އަޅުގަނޑުމެން 2016 ހަމައިން އިތުރު މުބާރާތެއް ވެސް އަނެއް ގެނައި. އެކަމް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ ޝެޑިއުލް ކުރާކަށް މުބާރާތް އިންޑޯގަ ބާއްވާނެ ޓައިމެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އަޅުގަނޑުމެންނަށް ލިބެނީ ދެ ހަފްތާ. ދެ ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން ކިހިނެއްތޯ ހުރިހާ ޓީމެއް ކުޅުވާނެ. އެހެންވެއްޖެ އަޅުގަނޑުމެން އެބަޖެހޭ ކޮންމެ ދުވަހަކު މެޗު ކުޅެން ހަވީރާ ހެނދުނާ ރޭގަނޑަށް. އެގޮތަށް ކުޅެގެން މި ބާސްކެޓެއް ކުރިއަކަށް ނާރާ. އެއްވެސް ކުޅިވަރެއް ކުރިއަކަށް ނާރާ. އެހެންވެ އަޅުގަނޑުމެން މިހާރު ބޭނުންވަނީ ފެސިލިޓީސް. ފެސިލިޓީސް ލިބިއްޖެއްޔާ، މި ހަތަރު ޓީމެއް ނޫން ފަސްޓް ޑިވިޝަންގަ އޮންނާނެކީ. މިހާރު އެބަ ތިބި ކޮމްޕެޓިޓިވް ލެވެލްގަ އަޅުގަނޑުމެންނަށް މި ހަތަރު ޓީމާ ކޮމްޕީޓް ކުރާވަރުގެ ޕްލޭޔަރސް އެބަ ތިބި. އޮޕޮޗުނިޓީސް އެމީހުންނަށް ލިބޭނީ، އެމީހުންނަށް އެ މެޗް ކުޅެން ޗާންސް ލިބިގެން. އެހެންވެ ހަމައެކަނި މި ކުރި ނާރާ މިއޮތީކީ މިސްމެނޭޖް ކުރެވިގެނެއް ނޫން، އެހެން އަޅުގަނޑެއް ނުބުނާނަން. ވަރަށް މަސައްކަތް ކުރޭ، ކޮންމެ ދައުރެއްގަވެސް އެތަކަށް މަސައްކަތެއް ކުރޭ. ކޮށްގެން އެކަން ލިބެން ޖެހޭ އެއްބާރުލުން ނުލިބޭތީ ނުދެވިފަ މި ތިބެނީ. ދެން އަޅުގަނޑު އުއްމީދު ކުރާ ގޮތަކީ، އަޅުގަނޑުގެ ހޯޕަކީ، މި ފަހަރު މިއާ ޓީމަކީ ވަރަށް ބޮޑަށް ޕްރިޕެއާ ވެގެން އަންނަ ޓީމެއް ގޮތުގަ އަޅުގަނޑު މި ފެންނަނީ. ސްޓްރަކްޗަރޑް ޕްލޭނަކަށް، އެ ޕްލޭން ހުރިހާ ޓީމަކަށް ޝެއާ ކުރުމަށް، ޕްލޭން އިންގޮތް ކޮންމެ ޓީމަކަށް ކިޔާދިނުމަށް، ހުރިހާ މީގަ ސްޓޭކް ހޯލްޑަރސްއަށް މީޓުކޮށް އެ ވާހަކަ ދެއްކުމަށް، މި ހުރިހާ ކަމަކާ އެކީގަ އަޅުގަނޑުމެން އުޅެއްޖެއްޔާ، ދެން އިން ސްޓެޕަށް ދާން އުނދަގުލެއް ނުވާނެ އަޅުގަނޑުމެންނަކަށް މި ހަތަރު އަހަރު ތެރެއަކު. މި ރާއްޖޭގެ ގާތްގަނޑަކަށް 13 ވަރަކަށް އެއަށްވުރެސް ގިނަ ވާނީ ކުޅިވަރު އެސޯސިއޭޝަންތައް އެބަ އޮތް. އޭގެ ތެރޭގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ ބާސްކެޓަކީ ޓީމް ކުޅިވަރުތައް ތެރެއިން އެންމެ ގިނަ ދުވަސް ވަންދެން ގާތްގަނޑަކަށް ޓީމުތައް ހަރަކާތްތެރިވާ ކުޅިވަރު ގޮތުގަ ފާހަގަކުރަނީ. އަނެއްކާ މި އާދައިގެ ޓީމްތަކެއް ނޫން، ވަރަށް ރަނގަޅަށް ތައްޔާރުވެ، ވަރަށް ރަނގަޅު ޓީމްތަކެއް ގޮތުގަ މެނޭޖްމަންޓުތައް ވެސް ވަރަށް ހަރުދަނާ މެނޭޖްމަންޓުތައް ގޮތުގަ ބާސްކެޓްގެ ކްލަބްތައް ފާހަގަކުރެވެނީ. މި ނަޒީ ކިހިނެއްތޯ ގަބޫލުކުރަނީ މިހާރު މިހާރަށް ބަލާއިރުގަ ތިބޭފުޅުންނަށް އެންމެ މުހިއްމު ކަމަކީ ކޮބައިތޯ؟ ދެންމެ ނަސީރުގެ ވާހަކަވެސް ފާހަގަކުރި އެންތޯ ފެސިލިޓީސްއަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެކޭ. އަދި ހަމައެކީގަ މޮންދުގެ ވާހަކައިގަވެސް ފާހަގަކުރި މީހުން ބިނާކުރުމަކީވެސް ވަރަށް މުހިއްމު ކަމެއް. އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ މިވަގުތަށް ބަލާއިރު ކޮބައިތޯ ފާހަގަކުރެވޭ ކަމަކީ؟ ފެސިލިޓީސް ހަމަ ކުޅޭނެ ތަންތަން މަދުވުން. އެކަޑަމީސްތަކަށް އެކަޑަމީސްގެ ޕްރޮގްރާމް ރަންއެއް ނުކުރެވޭ ކުޅޭނެ ތަންތަން މަދުވީމެ. އެންމެ ދެ ކޯޓު މި އޮންނަނީ އައުޓްޑޯގަ. އޭތި ބަހާލާފަ މި ލިބެނީ ހަވީރު ހިޔާ އަރާ ގަޑިން ފެށިގެން ހޫނު މަޑުވީމަ، އެ ހިސާބުން ފެށިގެން ގޮސް އިރުއޮއްސުމާ ދޭތެރޭގަ މި ލިބެނީ އެކަޑަމީސްތަކަށް. އެ ހިސާބުން ފެށިގެން އަނެއްކާ މި ޖޫނިއާ ނެޝަނަލް ސްކޮޑް ވެސް ޕްރެކްޓިސް ކުރާނެ އެއްވެސް ތަނެއް ނޯވޭ. އެހެންވީމަ ސްކޮޑުތަކަށް ކޯޓު އެލޮކޭޓް ކޮށްފަ ދެން ރޭގަނޑު 9އެއްގެ ފަހުން މި ލިބެނީ ކްލަބްތައް ޕްރެކްޓިސް ކޮށްލަން. އެހެން ވެއްޖިއްޔާމު ހަމަ ނަސީރު ފާހަގަކުރިހެން އަޅުގަނޑުމެން ކިތަންމެ މަސައްކަތެއް ކުރިޔަސް، އެސޯސިއޭޝަނުން އަދި ކިތަންމެ މަސައްކަތެއް ކުރިޔަސް، އެ ކުރިއަރުވަން ބޭނުންވާ ވަރަކަށް އޭތި ކުރިއަރައިގެނެއް ނުދާނެ ކޮންމެ ގޮތެއްވެސް ފެސިލިޓީސް ނެތިއްޔަކާ. އަޅުގަނޑުމެން، ދެން އަޅުގަނޑު ހަމަ ޕާސަނަލީ މި އަޅުގަނޑުގެ އޮޕީނިއަން، ދިވެހިރާއްޖޭގެ ކުޅިވަރުތަކުގެ ތެރޭ ބާސްކެޓް ވެގެން އެންމެ ފަގީރު ކުޅިވަރަކީ އަސްލު ފެސިލިޓީސްގެ ގޮތުން. އިނގޭތޯ؟ އަޅުގަނޑުގެ ވަރަށް ފަގީރު ބައެއް އަސްލު ފެސިލިޓީސް ގޮތުން. ދެރަވޭ މިހެން ބުނަން. އަޅުގަނޑަކީ ގާތްގަނޑަކަށް 25، 26، 27 އަހަރު މީގެ ތެރޭގަ އުޅެފަ ހުރި، ކުޅެފަ، އޮފިޝިއޭޓުކަން ކޮށްފަ، ކޯޗްކަން ކޮށްފަ، މި ހުރިހާ މި ކަމެއް ކޮށްފަ ހުރި މީގެ ހައިސިއްޔަތުން މި ބުނަނީ. އަބަދުވެސް އަޅުގަނޑުމެންނަށް އިވެނީ އަޑު. މިވެނި ކޯޓެއް އަޅާދެނީއޭ، އިންޑޯ އަޅާދެނީއޭ، މިހެން ވަނީއޭ، ކޯޓު ހިޔާ ކުރަނީއޭ، ކޯޓުގަ މެޓު އަޅަނީއޭ، ދުވަހަކުވެސް އެ ތަނެއް އަޅުގަނޑުމެންނަކަށް ހަގީގީ ކުލަޖެހިގެން އަންނަ ތަނެއް ނުފެނޭ. އިނގޭތޯ؟ އެހެންވީމަ ހަމަ ވަރަށް ހަމަ މި ހިތުގެ އަޑިން ހަމަ ވަރަށް ދެރަވެފަ އަސްލު މި ބުނަނީ އަޅުގަނޑުމެންނަކީ ހަމަ ވަރަށް ފަގީރު ކުޅިވަރެއްގަ ތިބި ބައެއް މިހާރު. ގަބޫލުކުރަން ފެސިލިޓީސްއަކީ ކޮންމެ ކުޅިވަރެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަރަށް މުހިންމު ކަމެއް. ކުލަބްތައް ކުރިއަރާނީ ވެސް ކުޅޭނެ ތަނެއް އޮވެގެން. އެހެންތޯ؟ މި ތިބޭފުޅުން ފެސިލިޓީސް ލިބިއްޖެ ކަމަށް ވާނަމަ ކިހާ ކުރިއަކަށް ބާސްކެޓް؟ ދެން އަޅުގަނޑު ހަމަ މި ފާހަގަ މިވަގުތަށް ބަލާއިރުގަ އެންމެ މުހިންމު ކަމަކީ ކޮބާތޯ؟ އަޅުގަނޑު ދަންނަވާނީ އިންފްރާސްޓްރަކްޗަރ. އިނގޭތޯ އިންފްރާސްޓްރަކްޗަރ ދަންނަވަން ޖެހޭ ސަބަބު ވެސް ވަރަށް ގިނަ. ހަގީގަތުގަ ރާއްޖެ ރަޖިސްޓްރީކޮށްފަ ގާތްގަނޑަކަށް 20އަކަށް ކުޅިވަރު އޮންނާނެ. އިނގޭތޯ ދެން އެ ވުޒާރާ ހިންގި މީހެއް ވީމަ އިނގެނީ. އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ ދަންނަވާނެ އެހެން ކުޅިވަރަކަށް ހަމަ ކުޑަމިސް ބަހެއް ދަންނަވަނީކީ ނޫން. އެ ފެސިލިޓީސް ނޫނީ އަޅުގަނޑުމެންނަށް އިންފްރާސްޓްރަކްޗަރ ހުންނަ ނަމަ، މި ޖެނެރޭޝަންއަށް، މި ޖީލަށް އައިރު ބާސްކެޓަކީ ރާއްޖޭގަ ހަމަ ފުޓުބޯޅައާވެސް ވާދަކުރާނެހާ، މި ޒުވާން ޖީލުތައް، މި އަރައިގެން އަންނަ ޖީލުތަކުގެ ތެރޭގަ މަޤްބޫލު ކުޅިވަރެއް. އެނގިވަޑައިގަންނަވާނެ މިހާރު ޓީވީ ޗެނަލްތަކުން އެންބީއޭ އެބަ ފެނޭ، މި ސޯޝަލް މީޑިއާގެ ޒަމާން ވަރަށް މި ހިތްދަމައިގަންނަ ކަހަލަ ކުޅިވަރެއް ދެއްތޯ؟ އެހެންނަމަވެސް، މީ ވޮލީއާ މިސާލަކަށް ބާސްކެޓާ އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކައެއް މިހުރި ތަފާތަކީ. ވޮލީއަކީ ހަމަ ވަރަށް ފަސޭހައިން ކުޅެލެވޭ އެއްޗެއް ދެއްތޯ، ކޯޓު އަޅާލައިގެން. އެހެންނަމަވެސް ބާސްކެޓު ވެއްޖިއްޔާ އެބަޖެހޭ ދެއްތޯ، އެކަމަށް ސަރފަސް ތައްޔާރުވެފަ ހުންނަ. އެހެންވެ ރާއްޖޭގަ މަދީ މިސާލަކަށް ބައްލަވާ، ކުޅުދުއްފުށީގަ އެބަ ހުރި ފެސިލިޓީސް. ކުޅުދުއްފުށި މިހާރު ވަރަށް ރަނގަޅަށް އެބަ ބާސްކެޓް ކުޅޭ. މުބާރާތްތައް ވެސް އެބަ ބޭއްވޭ. އަޅުގަނޑުމެން ވެސް ދިޔައިން އެތާ ބައެއް މުބާރާތްތައް ރާވާ ހިންގާ. ވަރަށް ގިނަ ސްކޫލް ކުދިން އެތާގަ އެބަ އެ ކުޅިވަރުގެ ތެރޭ އެބަ ވަދޭ. މިހާރު މީގަ ދެންމެ އެ ވިދާޅުވި ވަރަށް ރަނގަޅު ވާހަކައެއް. އަދި އައުޓްޑޯ ދެ ކޯޓު އޮތަސް ހަގީގަތުގަ ފަސްޓް ޑިވިޝަންގަ މި ކުޅެނީ ރާއްޖޭގެ އެންމެ އެލީޓް ކުޅުންތެރިން. އައުޓްޑޯގަ ކުޅުނީމަ ވަރަށް އިންޖަރީ ވެސް ބޮޑު އިނގޭތޯ. އެ ތާރުގަ ކުޅެފަ ރާއްޖޭގަ ހަމަ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިން ހުންނާނެ އިނގޭތޯ. މި އިލްޔާސަށް ވަރަށް ރަނގަޅަށް އެކަން އެނގިވަޑައިގަންނަވާނެ، ނަޒީފް ވެސް އެނގިވަޑައިގަންނަވާނެ. މި އެންމެ ޕީކާ ހަމައަށް އެ ކުއްޖަކު ދިޔުމުގެ ކުރިން މެނިސްކަސް، އޭސީއެލް، ޕީސީއެލް އިންޖަރީތައް ވަރަށް އަވަހަށް ވާނެ. އަޅުން މި ކްލަބް ހިންގާ މީހެއްގެ ހައިސިއްޔަތުން އަބަދުވެސް ކުދިންގެ މި އިންޖަރީތަކަށް މި ހާސް އިސްކަން ދޭންޖެހޭ މީހެއްވީމަ އެބަ އިނގޭ އެއާ މި ގުޅިފަ މި އޮންނަނީ މި ކުޅުމުގެ ތަނާ. ދެން ނަސީރު ވިދާޅުވިހެން މި ވަރަށް ހޫނުވާނެ އިންޑޯ. ހޫނުވުން އެކަންޏެއް ނޫން އިނގޭތޯ. އިންޑޯ ކުޑަވެސް ވާނެ އިނގޭތޯ. އަޅުގަނޑުމެން ކުޅޭ މީހުންނަށް މި އިނގެނީ. ހަގީގަތުގަ ބާސްކެޓްބޯޅައިގެ ކޯޓަކަށްވުރެ ތަންފުކެއް ކުރުވެސް ވާނެ، ހަނިވެސް ވާނެ. އެހެންވީމަ މި އަޅުގަނޑުމެންގެ މިތިބި ގައުމީ ޓީމަށް ކުޅުއްވާ ތިއްބެ ބޭފުޅުން ވީމަ އެނގިވަޑައިގަންނަވާނެ. އެތާ ފަރިތަކޮށް، އެތަނަށް ފަރިތަ ވެގެން އާދަވެގެން ބޭރަށް ދިޔާމަ ކުއްލިއަކަށް މި ކަލަ ތަންކޮޅެއް ކުޑަ ފުޓްސަލް ކުޅެފަ ގޮސް ފުޓުބޯޅަ ކުޅުން ކަހަލަ ކަމަކަށް މި ވަނީ. އެހެންވީމަ ތަފާތުތަކެއް އެބަ ހުރޭ. އެހެންވީމަ އެރީނާއެއް ނުވަތަ އަޅުގަނޑުމެންނަށް ފެސިލިޓީތަކެއް ގިނައިން ލިބިފަ ހުރުން މުހިއްމޭ. ދެން ދެންމެ އަޅުގަނޑު އިތުރުކޮށްލާނަން ހަމަ އިންފްރާސްޓްރަކްޗާގެ އިތުރަށް މިހާރު އަޅުގަނޑުމެން މި ވާދަކުރާ ދެންމެ ސްރީލަންކާގެ ވާހަކަ ދެއްކިއްޖެ. އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންނަށް މިހެން ވަކިވަކި އެއްފަހަރުން ދެފަހަރުން ހުންނާނެ އިންޑިއާ ފިޔަވާ މި ރީޖަންގެ ހުރިހާ ޓީމެއް ބަލިކުރެވިފަ އިނގޭތޯ. އިރާދަކުރެއްވީތީ މި ނަޒީފްގެ ކޯޗުކަމުގަ އަންހެން ޓީމުވެސް މެޑަލް ގެނައިގެ ފަހުން ވެސް އަޅުގަނޑު ހީވަނީ ގެނައިހެން. ފިރިހެން ޓީމު އަޅުގަނޑުވެސް ބައިވެރިވުން އޮވެގެން މި އެއްފަހަރު އަޅުގަނޑުމެން އިންޑިއާ ފިޔަވާ އެހެން ޓީމްތައް ބަލިކޮށްގެން ވެސް ހަމަ މެޑަލް ގެނައި. ރާއްޖޭގަސް މުބާރާތެއް ބޭއްވިއްޖެ. ތްރީ އިހަށްދުވަހު ބޮޑު މުބާރާތެއް ބޭއްވިއްޖެ. އެހެން ފީބާގަސް އަޅުގަނޑުމެންގެ އެސޯސިއޭޝަނަށް ހަމަ މި ދޭ އިސްކަން ކުޑައެއް ނޫން. އެހެންނަމަވެސް ބޭރު ތަންތަނަށް ދިޔާމަ އަޅުގަނޑު މިސާލަކަށް މި ފިލިޕީންސާ ގުޅިގެން މި ކްލަބް ގެންދަނީ. އެހެންވީމަ ފެނޭ އިނގޭތޯ. މިސާލަކަށް މި ބޭފުޅުން ކޯޗްކަން ކޮށްދެއްވާއިރުވެސް މި އެންމެ ބޭފުޅަކު މި މެނޭޖްމަންޓް ސައިޑުގަ މި ވަރކް ކުރާނެ ގިނަ ފަހަރަށް އިނގޭތޯ ކޯޗިންގ. އަޅުގަނޑުމެން މި ވާދަކުރާ ކުޅިވަރު ޓީމުތަކުގެ އެބަ ހުރޭ މެޗް ހެޑް ކޯޗެއް، އެސިސްޓަންޓް ކޯޗުން އެބަ ތިބޭ ވަކިވަކި ހުނަރުތަކަށް، ޑަޔަޓީޝަނެއް ހުރޭ، ޓްރޭނަރުން ތިބޭ. އެހެންވީމަ އެވަރުގެ އިސްކަމެއް އަޅުގަނޑުމެންނަށް ދެވިގެން، އެވަރުގެ ފެސިލިޓީސްތަކެއް އެހާ މީހުން ގާއިމް ކުރެވިގެން، މި ބިނާ ކުރެވިގެން އަޅުގަނޑުމެންނަށް މިކަން ކުރެވޭނަމަ، އެއްކަލަ ކުދިންނަށް ވެސް އަޅުގަނޑުމެން ދޭންޖެހޭ ސަޕޯޓް ދެވޭނެ. މިވަގުތު އަޅުގަނޑުމެންނަށް ވީ އެންމެ ރަނގަޅަކަށް އެކަން ކުރަނީ. އެހެންނަމަވެސް އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަގައިމުވެސް މި ކްލަބް ވެސް އިރާދަކުރެއްވިޔާ އެ ފެންވަރަށް ގެންދެވޭނެ ކަމަށް ކޮންމެސް ދުވަހަކު. މި އަޅުގަނޑު މި ފާހަގަ ކުރެއްވި ގޮތަށް ހަމަ ޔަގީނުން ވެސް މި ކުޅޭ ފަރާތަށް ކުޅުންތެރިން ގޮވައިގެން އުޅޭ ފަރާތަކަށް އެހެންތޯ އެ ދަތިކަން އިހުސާސް އެންމެ ބޮޑަށް ކުރެވޭނީ. ކިހިނެއްތޯ ތިބޭފުޅުންނަށް މިވަގުތަށް ބަލާއިރުގަ އެންމެ މުހިއްމު ކަމަކީ ކޮބާތޯ؟ ހަމަ އަނެއް ދެން މިތާ މިތިބި ހަމަ މި ހުރިހާ ބޭފުޅުންވެސް މި އިއްތިފާޤު ވަނީ ހަމަ އެއްކަމަކަށް. ހަމަ އަޅުގަނޑުވެސް ހަމަ އެއަށް ހަމަ ބުނާނެ ހަމަ އިންފްރާސްޓްރަކްޗާ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މިވަގުތަށް ހަމަ ވަރަށް މުހިންމު، ވަރަށް ދުވަސްވެއްޖެ އެކަމަށް ބޭނުން ޖެހިފަ. އެކަމަށް ޖެހިފަ ތިބޭތާ އަސްލު ވަރަށް ދުވަސްވެއްޖެ. ދެން ހަމަ ސްކޫލް ލެވެލުން ފެށިގެން، އެކަޑަމީތަކުން ފެށިގެން ވަރަށް ބައިވަރު ބާސްކެޓްބޯލް ކުޅޭ ކުޅުންތެރިން އެބަ އުފެދޭ ރާއްޖޭގަ. ހަމަ ވަރަށް މި ބުނީ ހަމަ ވަރަށް ރަނގަޅު ރޭޓެއްގަ ޅަ ކުޅުންތެރިން ކުޅެމުން އެބައާދޭ. އޭގެ ނަތީޖާއިން އަޅުގަނޑުމެން މިކަހަލަ ތަންތަނަށް ޖެހުމަކީ ވެސް. ވާހަކައަކީ މިކަހަލަ އަޅުގަނޑުމެންގެ އިންފްރާސްޓްރަކްޗާ މި ލެކްވެގެން މި އުޅެނީ ވެސް ކުޅޭ ޅަ ކުޅުންތެރިން އިތުރުވާތީވެ. އަސްލު ބާސްކެޓް އޮންނަ ލެވެލްގަ ވާހަކައަކީ ކުޅުންތެރިން ތިބޭ ލެވެލްގަ ނޫން. ހަމަ ބައިވަރު ކުޅުންތެރިން އެބަ އުފެދޭ، ބައިވަރު މީހުން މީގަ ހަމަ އެކަޑަމީތައް ހަދައިގެން ސްކޫލް ލެވެލްގަ ޅަ ކުދިން އުފައްދާ އެމީހުން ބާސްކެޓަށް އެބަ ނެރޭ. އެކަމުވެސް ހަމަ ނެރުން ވަރަކަށް މި ކުޅިވަރަށް ދަތިވެ ވާހަކައަކީ ހަމަ މި އިތުރަށް ކުރާނެ މަގު ބަންދުވަނީ. އެހެމަ މިކަން ކުރެވޭނެ ތަނެއް ނޫނީ ތަންތަން އަޅުގަނޑުމެންނަށް މި ވީހާ އަވަހަށް ލިބިގެން އަޅުގަނޑުމެން މި ކުޅިވަރު ހަމަ އެހެން ސްޓޭޖަކަށް، އެހެން ލެވެލްއަކަށް ގެންދެވިދާނެ. އެހެން ނަމަވެސް އަނެއް ހަމަ ގިނަ ބޭފުޅުން ފާހަގަކުރި ގޮތަށް ހަމަ އަބަދުވެސް ބުނަނީ ވާނޭ ވާނޭ، އެކަން ވާ ތަން ނުފެންނަނީ އަޅުގަނޑުމެންނަށް. ހަމަ އުއްމީދު ވަސީލަތެއް ހުރި ނަމަ، ނޫނީ ވަސީލަތެއް ލިބިއްޖެ ނަމަ، ކިހާ ކުރިއަކަށް ބާސްކެޓް ކުރިއަށް ގެންދެވިދާނެ ކަމަށް އިއްލި ގަބޫލު ކުރެވޭ؟ ވަސީލަތެކޭ ބުނީމަ ވަރަށް ބައިވަރު ވަސީލަތްތައް. މިސާލަކަށް އަނެއް މުންދު އެ ފާހަގަކުރިވެސް ހަމަ ވަސީލަތުގެ ބައިތަކެއް. މިސާލަކަށް ޓީމެއް މެނޭޖް ކުރާއިރުގަ ބޮޑު ޓީމެއް އެބަ، ވާހަކަ ކްލަބެއް މެނޭޖް ކުރާއިރުގަ ބޮޑު ޓީމެއް އޭގެ ފަހަތުގަ މި ގައުމު، މިސާލަކަށް އެހެން ގައުމުތަކަށް ބަލާއިރުގަ އެބަ އިނދޭ ހަމަ ކޯޗުން، ފިޒިޝަނުން، މި ޓްރޭނަރުން، ޑައިޓިޝަނުން، ނޫނިޔާ މި ތެރަޕިސްޓުން، އެހެން ގޮއްސަ ބައިވަރު. އެކަމު ރާއްޖޭގަ އަދި އަޅުގަނޑުމެންނަށް އެ ލެވަލްއަށް ނުދެވުނު ކަމުގަ ވިޔަސް، ޓީމަކަށް އެހާ މީހުން، މި ބެކް ސްޓާފްގަ އެހާ މީހުން ނެތަސް، އަޅުގަނޑުމެންނަށް އިންފްރާސްޓްރަކްޗާ ރަނގަޅު ކުޅޭނެ ތަންތަން ލިބިއްޖިޔާމު، މިހާރު މިއޮތް ލެވަލްއުން ހަމަ ތަފާތުވާ ލެވަލްއަކަށް ގެންދެވޭނެ ހަމަ ކުޑަ ދުވަސްކޮޅެއް ތެރޭގަ. އެއީ ހުނަރުވެރި ކޯޗުން ވަރަށް ބައިވަރު، ހުނަރުވެރި ކުޅުންތެރިން ވަރަށް ބައިވަރު. މިކަމަކަށް އަޅުގަނޑުމެންނަކަށް މާ އާދަޔާ ހިލާފު ބޮޑު ބަޖެޓެއް ބޭނުމެއް ނުވޭ. އެހެން ނަމަވެސް ވާހަކައަކީ މެނޭޖް ކުރަން ލިބޭ ހަމަ އެ ކޮށްލެވޭ ކުޑަ އެއްޗަކުން ވެސް އަޅުގަނޑުމެން ހަމަ މި ކުޅިވަރު ހަމަޖެހިލަން ކުޅޭނެ އެކަޑަމީތައް، އެލީޓް ސްކޮޑްތައް، މި ފަސްޓް ޑިވިޝަން، އަންހެން ޑިވިޝަން ކްލަބްތައް ހަމަޖެހިލަން ކޮންމެ ދުވަހަކުވެސް ކުޅެލާނެ ރަނގަޅު ތަނެއް އަނެއް ކޮންސިސްޓެންޓްކޮށް ލިބިއްޖިޔާމު ހަމަ އަޅުގަނޑުމެންނަށް މި ކުޅިވަރު ހަމަ މިހާރަށްވުރެ އިތުރު ލެވެލްއަކަށް ގެންދާކަށް މާ ގިނަ ދުވަސްތަކެއް ނުނަގާނެ އަޅުގަނޑު ދަންނަވާނެ. ނަސީރު، މި ހަމަ ދެން އިއްލި އެ ފާހަގަކުރެއްވި ގޮތަށް ހުނަރު އެބައޮތް، އެހެންތޯ؟ ކުޅޭ މީހުން ވެސް އެބަތިބި، ކުދިން ވެސް އެބަތިބި، ސްކޫލްތަކަށް ބެލިކަމުގަ ވިޔަސް. ބާސްކެޓްގެ ވަސީލަތް ލިބިއްޖެ ކަމަށް ވާނަމަ، ނޫނީ ވަސީލަތްތަކެއް ލިބިއްޖެ ކަމަށް ވާނަމަ، ކިހާ އަވަހަކަށް މި ކުޅިވަރު މުޅި ރާއްޖެއަށް ފެތުރިދާނެތޯ ނޫނީ ކުރިއަރައިގެން ހިނގާދާނެ؟ އަޅުމެންގެ ރީޖަންއަށް ބަލާއިރުގަ ކިހާ ވަރެއްގެ ކާމިޔާބީތަކެއް ހޯދާނެކަން ގަބޫލު ކުރެވޭތޯ؟ އެގްޒާމްޕަލް އިނގޭތޯ؟ މި ސްޓާސް ބާސްކެޓްބޯލް އެކަޑަމީ 2015 16އިން ފެށިގެން އަހަރަކު ދެ ޓުއާ ސެލްފް ފަންޑެޑް، ޕޭރެންޓުން ފަންޑު ކޮށްގެން، އެކްސްޓަރނަލް އިތުރު މާކަ ބޮޑު ފަންޑެއް ނެތި، ޕޭރެންޓުން ފަންޑު ކޮށްގެން އަހަރަކު ދެ ޓުއާ ނޫނީ ތިން ޓުއާ އެބަ ދޭ. ދާއިރު މި ގެންދަނީ ގާތްގަނޑަކަށް 30 ޕްލަސް ކުދިން. ކޮންމެ ފަހަރަކު ވެސް މި ގެންދަނީ. ލަންކާގަ 2 އަހަރު ގެންދިޔަ، ދެން މި ފަހުން ގެންދަން ފެށީ ބެންކޮކަށް. އަޅުގަނޑުމެން ފުރަތަމަ ފަހަރު ބެންކޮކަށް ގޮސް އެކޮޅުގަ ކުޅެލި ޓޯނަމަންޓެއް. ދެން އައިގޮތަށް އައިސް ދެން އައި ޓުއާއެއް ރެޑީ ވާން ވެގެން އަޅުގަނޑުމެން ޕޭރެންޓުންނަށް އިންފޯމް ކުރި. ދެން އިންނަ ޓުއާގަ އިންނާނީ އެކޮޅުން ކޯޗެއް އަޅުގަނޑުމެން ޓްރޭން ކުރާނެ 3 ޑޭސްގެ ޓްރޭނިންއެކޭ. އޭގެ ފަހުގަ އިންނާނީ ޓޯނަމަންޓެކޭ. ޓޯނަމަންޓަކަށް ރެޑީވި އަންހެން ޓީމަކާ ފިރިހެން ޓީމަކާ އަޅުގަނޑުމެން މި ގެންދިޔައީ. އަންހެން ޓީމެއް އަންޑަ 13ގެ ޓީމެއް، ފިރިހެން ޓީމެއް އަންޑަ 15ގެ ޓީމެއް. ވަރަށް އާ ކުޅުންތެރިންތަކެއް ލައިގެން އިންޓަ ސްކޫލް ލެވަލްގެ ދެތިން ހަތަރު ޕްލޭޔަރުންނާ ވަރަށް އާ ކުޅުންތެރިންތަކެއް ލައިގެން 3 މަންތްސް ވަންދެކަން އަޅުގަނޑުމެން އެ އޮބްޖެކްޓިވް އެޗީވް ކުރަން، ރަނގަޅު ނަތީޖާއެއް އެޗީވް ކުރަން ސްޓާސް އެކަޑަމީ މަސައްކަތް ކޮށްގެން، އެކި އެކަޑަމީސްތަކާ ކޯޓުގެ ދަތިކަން އޮންނާތީ އެކި އެކަޑަމީސްތަކާ މަޝްވަރާ ކޮށްގެން އެބޭފުޅުންގެ ޓައިމް ވެސް އަޅުގަނޑުމެންނަށް ދީގެން އެ އެއްބާރުލުންތައް ލިބިގެން އަޅުގަނޑުމެން މި ދިޔައީ އަނެއް ޓުއާއަށް. ޓުއާއަށް ގޮއްސަ އެފަހަރު ފައިނަލް މެޗް، އަންޑަ 15 ބޯއިސް ފައިނަލް މެޗުގަ ޗެމްޕިއަންކަން ނަގައިގެން އައި. ކުޑަކުޑަ ޓޫނަމަންޓެއް އިނގޭތޯ މީކީ. މާކަ ބޮޑު ކަމެއްވެސް ނޫން މީކީ. ހަމަ އެކޮޅުގެ އެކަޑަމީސްތަކަކާ އަޅުގަނޑުމެން ކުޅުނީ، ސްކޫލްތަކަކާ އެއްވެސް ނޫން. އެކަޑަމީސްތަކަކާ ކުޅުނީ، ކުޅެގެން ޗެމްޕިއަންކަން ނަގައިގެން އައި. މިދައްކަނީ ވަރަށް ކުޑަކުޑަ ކަމެއްގެ ވާހަކަ. އެކަމަކު އެ ފެސިލިޓީސް އެވޭލަބަލް ވެއްޖިއްޔާ، މިހާރުގެ ޔަންގް ޖެނެރޭޝަން ތިބޭފުޅުން ބައްލަވައިފިއްޔާ، ޑީބީސީ އޯވަ 300 ޕްލަސް ކުދިން، ތިން ހަތަރު ސްކޫލް އިނގޭތޯ؟ ހަމަ އެއާއެކީގަ ސައިކްލޯން އެކަޑަމީ، އަމީނިއާ ސްކޫލް، ޓައިޓަންސް، ދެ އެކަޑަމީ، ދެ ސްކޫލް ގެންގުޅޭ، ގިޔާސުއްދީނާ ޖަމާލުއްދީނާ، ބޯލަސް، އިސްކަންދަރް ސްކޫލް. އެގޮތަށް ގޮސް ހައެއްކަ އެކަޑަމީސް އެބަ ތިބި. އިއްލެ ކޯޗަށް ވެސް އެންމެ ބޮޑު އުނދަގުލަކަށް ވަނީ އިންޓަ ސްކޫލަކަށް ރެޑީވާއިރު، ސްކޫލް ތެރޭގަ އިންނަނީ ހަމަ ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް ޕްރެކްޓިސް ކޮށްލަން، ހާފް ކޯޓެއް އިންނަނީ. އޭގަ ޕްރެކްޓިސް ކޮށްފަ އައިގޮތަށް އައިސް އިއްލެ ކޯޗްމެންނަށް ކޯޓް، އައުޓްޑޯ ކޯޓް ނުލިބޭތީ، އިއްލެ ކޯޗްމެން އެ ސެކްރިފައިސް ކޮށްފަ އެތާގަ ޕްރެކްޓިސް ކުރަނީ. ޓައިޓަންސް އެތާގަ ޕްރެކްޓިސް ކުރަނީ. ކޮށްފަ އައިސް އައުޓްޑޯ ނުކުތީމަ ނޫނީ ޓޯނަމަންޓަށް ދިޔައިމަ ހާދަ ބޮޑު ޑިފަރެންސެއް މޭކް ކުރޭ. ވަރަށް އުނދަގުލޭ އެކުދިންނަށް އެޑްޖަސްޓްވާން. އެކަމް އެ ފެސިލިޓީސް ދީބަ މިކުދިންނަށް. ދިނީމަ ބަލާ އަންނަ ޑިފަރެންސް. މިސާލަކަށް އަޅުގަނޑު ހިނގާތޯ ނަގަމާ މިދިޔަ އަހަރު ރާއްޖޭގެ ހިސްޓްރީ މޭކް ކުރި ކުއްޖެއް އަމްރާ. އެ ދިޔައީ ނެޝަނަލް ޓީމާ އެކީގަ، ޝީ އިޒް 15 އިޔާސް އޯލްޑް. އިއްލެ ކޯޗްގެ ސްޓޫޑަންޓެއް، ބަނީ ކޯޗްގެ ސްޓޫޑަންޓެއް. 14 އަހަރުގަ، ސޮރީ، 14 އަހަރުގަ އެ ދިޔައީ. ބަނީ ކޯޗްގެ ސްޓޫޑަންޓެއް އެއީ. މިހާރު އެހެރީ ޔޫއެސްގެ ސްކޮލަޝިޕެއްގަ. ސްޓާސް އެކަޑަމީން އެރޭންޖް ކުރި މި ޓްރޭނިން ކޭމްޕެއްގަ ކޯޗުންތަކެއް ބޭރުން އަންހެން ކޯޗަކާ ފިރިހެން ކޯޗަކާ އައިސް ސްކައުޓް ކޮށްގެން، ޗޫސް ކޮށްގެން އެހެރީ ސްކޮލަޝިޕެއްގަ. އޮޕޮޗުނިޓީސް ލިބުނީމަ. އިނގޭތޯ؟ ދެން ބަލަމާ ހިނގާތޯ މިހާރު އެންބީއޭގެ ޓްރޭނިން ކޭމްޕަކަށް ދާން ރެޑީވަނީ މީކާއިލް. ހަމަ އަމިއްލައަށް އޮޕޮޗުނިޓީސް ހޯދައިގެން ދެއްތޯ؟ އެކަމް މީތި ފެސިލިޓޭޓް ކުރަން އަޅުގަނޑުމެންނަށް ސަރުކާރުން ހެލްޕް ވަންޏާ، އަޅުގަނޑުމެން އަތުގަ ފެސިލިޓީސް ހުންނަންޏާ، މިސާލަކަށް މީކާއިލްއަށް އެންބީއޭގެ މަސްޓް، ވާހަކައަކީ އެތަނަށް ދާން މަސްޓް އެއްކަންތައް ޝޫޓް ކުރަން ވަކި ޕްލެޓްފޯމެއްގަ ޝޫޓް ކުރަން ޖެހެނީ. ވަކި އެރީނާއެއްގަ ޝޫޓް ކުރަން ޖެހެނީ، ވަކި ވައްތަރަކަށް ޝޫޓް ކުރަން ޖެހެނީ، ވަކި ރިންގަކަށް ޝޫޓް ކުރަން ޖެހެނީ. ސިމެންޓް ދޭ ޑޯންޓް އެކްސެޕްޓް. އެހެންވެ މިކަހަލަ ބައިވަރު ކަންތައްތައް އެބަހުރި. އަޅުގަނޑު މިހާރު މި ކްރިއޭޓް ވެގެން އަންނަ މިދިޔަ ހަތަރު ފަސް އަހަރެއްގެ ތެރޭގަ 2014އިން ފެށިގެން އަންނަމުން އަންނަމުން އައިސް މި ނުކުންނަ އިންޓަ ސްކޫލުން މި ނުކުންނަ ކުދިންގެ ލެވަލް ހާދަ ތަފާތޭ އިނގޭތޯ. އެކަމް އެކުދިންނަށް އެ އަޅުގަނޑުމެންނަށް ރިޓެއިން ނުކުރެވޭ. އެ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންނަކަށް ނެތް އެ ފެސިލިޓީސް. އެހެންވެ އިންފްރާސްޓްރަކްޗަރ، އޮފް ކޯސް ވީ ނީޑް އިޓް. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ނިކަމެތި ކުޅިވަރެކޭ. އެހެން ހުނަރާ ކުޅުންތެރިންގެ ޝައުގުވެރިކަމާ މިކަމަށް ބޭނުންވާ އެތައް ބަޔަކު އެބަ ތިބިކަން އެހެންތޯ ފާހަގަކުރެވި. ނަޒީ، މި އަޅުގަނޑުމެން އަނެއްކާވެސް އެހެން ދިމާއަކަށް އެނބުރިލާނީ ތިބޭފުޅުންގެ މުބާރާތްތައް. އިނގޭތޯ؟ މުބާރާތްތަކަކީ ހަގީގަތުގަ ކުލަބްތައް ދިރި އޮންނަ އެންމެ މުހިއްމު އެއް ސަބަބު. އެހެންތޯ؟ މުބާރާތްތައް ވީހާވެސް ގިނަ ވާވަރަކަށް ތިބޭފުޅުންގެ ކްލަބްތައް ހަރުދަނާވާނެ، ރޫފަ ރަނގަޅުވާނެ، ބޮޑުވާނެ. އެހެންތޯ؟ މީ ކިހިނެއްތޯ މިހާރު ކަލަންޑަރު މި އޮންނަ ގޮތް، މިހާރު މުބާރާތްތައް ރޭވިފަ އޮންނަ ގޮތް ހިތްހަމަޖެހޭތޯ؟ އެންމެ ފަހުގެ ކަލަންޑަރގެ މުބާރާތްތައް އޮތްގޮތުން ހިތްހަމައެއް ނުޖެހޭ އަސްލު. އެއީ މިހާރު ބުނަނީ ސީދާ ކްލަބެއްގެ ހައިސިއްޔަތުން. ކްލަބެއްގެ ހައިސިއްޔަތުން ބުނަންޏާމު، އަޅުގަނޑުމެންގެ މެއިން ގޯލަކީ ހަމަ އަބަދުވެސް ހަމަ ގިނަ ޓޯނަމަންޓްތަކެއް ކުޅެ އަޅުގަނޑުމެންގެ ޕްލޭޔަރސުންނަށް ހަމަ ގިނަ މެޗުތަކެއް ދިނުން. އެކަމު އޭތި އެގޮތަށް އެކަންތައް ނުވާ ކަމުގަ ވެއްޖިއްޔާމު، އޭޒް އަ ކްލަބް އަޅުގަނޑުމެން ހިތްހަމައެއް ނުޖެހޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމަ މި ޕާސްޓް 2 އިޔާސް ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ލިމިޓެޑް މެޗުތައް ލިބުން ދެން އަސްލު. 2019ގަ ނެޝަނަލް ޓީމް ޕްރެކްޓިސް ކުރާތީވެ ހަމަ މުބާރާތްތައް މަދުވެގެން ދިޔައީ. ދެން 2020 މިދިޔައީ ގެއްލުނު އަހަރަކަށް. އެހެންވީމަ ކޮންމެ ގޮތެއްވިޔަސް ވަރަށް ހައި އެކްސްޕެކްޓޭޝަން އެބަހުއްޓޭ 2021އަށް. އެހެންވީމަ އަނެއް އަޅުގަނޑުމެން ހަމަ އޭޒް އަ ކްލަބް ވީހާވެސް ގިނަ މެޗު އަޅުގަނޑުމެންނަށް ލިބުން އެއީ އަޅުގަނޑުމެންގެ ބޭނުމަކީ. އެންމެ ފަހުގެ އޮތް ކަލެންޑަރ ހަމަ ނޫނިއްޔާ އެންމެ ފަހުގެ މި ދިޔަ އަހަރުތައް ދިޔަ ގޮތެއް އަޅުގަނޑުމެން ހިތްހަމައެއް ނުޖެހޭ އޭޒް އަ ކްލަބް ހަމަ. މި ނަޒީފްގެ މި ހިޔާލުގަ ކޮންކަހަލަ މުބާރާތްތަކެއް އިތުރު ކުރަން ޖެހޭތޯ ނޫނިއްޔާ ކިހިނެއްތޯ؟ މިހާރު ހުރި މުބާރާތްތަކަށް މެޗުތައް އިތުރު ކުރަން ޖެހެނީތޯ ނޫނީ ކޮން ގޮތަކަށްތޯ ގަބޫލު ކުރެވެނީ؟ މިހާރު އިތުރު ކުރަން ޖެހޭ މުބާރާތްތަކުގެ ތެރޭގަ މިހާރު މި ފަސްޓް ޑިވިޝަން ޓީމުތަކަށް މިސާލަކަށް، ފަސްޓް ޑިވިޝަން ޓީމުތަކަށް މި ލިބެނީ ވަރަށް ލިމިޓެޑް މެޗަސް. އެހެންވީމަ އެބަޖެހޭ ފަސްޓް ޑިވިޝަން ޓީމުތަކުގަ ނޫނީ އެތިބަ ޕްލޭޔަރސުންނަށް ކުޅެވޭ ކަހަލަ މުބާރާތްތަކެއް އިތުރުވާން. ކުރީގަ ހުރޭ އެކަހަލަ މުބާރާތްތަކެއް. މިސާލަކަށް ބުނަންޏާމު އޮފީސް މުބާރާތް އެއީ ވަރަށް ހައިޕް ނޫނީ ވަރަށް އަނެއް މަގުބޫލު މުބާރާތެއް ބާސްކެޓް ތެރޭގަ ދިޔަ. ހަމަ ރާއްޖޭގެ ފަސްޓް ޑިވިޝަން ލެވަލްގެ ގާތްގަނޑަކަށް ބުނަންޏާ ހުރިހާ ކުޅުންތެރިން ވެސް ކުޅުނު މުބާރާތެއް. އެކަހަލަ މުބާރާތްތައް ކުރިއަށް ދާކަމުގަ ވެއްޖިއްޔާމު އެބަ ކުޅުންތެރިންނަށް ޖޮބް އޮޕޮޗުނިޓީސް ލިބުން ވެސް އެބަ ފަސޭހަވޭ. މިކަހަލަ ބައިވަރު ކަންތައްތައް އެބަހުރި. އަދި އޭގެ ފަހުން އަނެއް ދިޔަ ބޭއްވި މުބާރާތެއް އަޅުގަނޑު ހަނދާންވަނީ އިންޓަ ކޮމްޕެނީ މުބާރާތް، އަމިއްލަ ކުންފުނިތަކުގެ މުބާރާތް. އެވެސް ވަރަށް ހަމަ ވަރަށް ޓަފް މުބާރާތެއް، ވަރަށް ގިނަ ޕްލޭޔަރސުންނަށް އޭގެން ވެސް އަނެއް މެޗްތަކެއް ލިބިގެންދޭ. އަޅުގަނޑު ނުބުނަން މި ގައުމީ ފެންވަރުގެ އަނެއް ފަސް ހަ މުބާރާތުގެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑު މި ދައްކަނީ މަލްޓިޕަލް ޓޯނަމަންޓްސް ބާއްވަ ދޭށޭ. މި ފަސްޓް ޑިވިޝަންގަ މިތިބަ ޕްލޭޔަރސުންނާ ރާއްޖޭގެ އެލީޓް ޕްލޭޔަރސުންނަށް ޕްލޭއިން އޮޕޮޗުނިޓީ ލިބޭ ކަހަލަ. އެހެންމަ އެކަހަލަ މުބާރާތްތަކެއް ބޭއްވިއްޖެ ކަމުގަ ވެއްޖިއްޔާމު އެއްކަލަ މި ނަސީރު އެ ފާހަގަ ކުރެއްވި 80 މެޗު ނޫނިއްޔާ 60 މެޗު، އޭގެ ތެރެއިން އެޓްލީސްޓް 40% އަޅުގަނޑުމެން އެޗީވް ކުރެވުނަސް އަޅުގަނޑުމެންގެ މިހާރު މިތިބަ ޕްލޭޔަރުން ހަމަ ވަރަށް ބޮޑަށް ތަފާތުވެގެންދާނެ އިނގޭތޯ. މުންދު، މި ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ މިހާރު ކަލަންޑަރު މި އޮންނަ ގޮތާ ދޭތެރޭގަ ހިތްހަމަޖެހޭތޯ ނޫނިއްޔާ ބަދަލުތަކެއް ގެންނަން ޖެހޭތޯ؟ ދެން ސިޔާސަތު ކަނޑައަޅާ މީހެއްގެ ގޮތުގަ ވެސް އުޅުއްވި އެހެންތޯ؟ މި ހަމައެކަނި ކްލަބު މުބާރާތްތައްތޯ އަޅުގަނޑުމެންނަށް މުހިއްމު ނޫނިއްޔާ ބޭރުގެ މުބާރާތްތައް ގެނައުމަކީ އެހާ އުނދަގޫ ކަމެއްތޯ؟ ކިހާ މުހިއްމުތޯ؟ އާދެ، އެންމެ ފުރަތަމަ ހަމަ ސިޔާސަތުގެ ވާހަކަ ވިދާޅުވީމަ މި ދަންނަވާލަން ޖެހޭ އިނގޭތޯ. އެއީކީ މި މުބާރާތުގެ ޝެޑިއުލް މި ބަރޯސާ ވަނީ އަނެއްކާވެސް ހަމަ ސޯޝަލް ސެންޓަރަށް އިނގޭތޯ. އެނގިވަޑައިގަންނަވާނެ ވޮލީ ކުޅެނީ އެތާ، ނެޓްބޯޅަ ކުޅެނީ އެތާ، މި ޓޭބަލް ޓެނިސް ވެސް މި ފަހުން އެތާ ކުޅުނު. މި ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުމެން ގައުމީ ފެންވަރުގެ މުބާރާތަކަށް މި މުބާރާތެއް ބޯމަތި ވީމާ، 10 ވަރަކަށް ދުވަސް ކުރިން އަޅުމެންނަށް ލިބޭނެ ވަކި ގަޑިތަކެއް އެތަނަށް ވަދެ ކުޅެލުމުގެ ފުރުސަތު. އެއީ އެތެރެއަށް ވަދެވޭ ހިސާބަކީ އިނގޭތޯ. އެހެން ހުރިހާ ވަގުތެއްގަ އައުޓްޑޯގަ ކުޅެން މި ޖެހެނީ. އަޅުގަނޑު ގިނަ ފަހަރަށް ހަމަ އައުޓްޑޯގަ ނުވެސް ކުޅެން، އެއީ އިންޖަރީ ވެދާނެތީ ކުޅުންތެރިން. އެހެންވީމަ، މި މުބާރާތް ގިނަކުރަން މިސާލަކަށް އެސޯސިއޭޝަނުން ބޭނުން ވިޔަސް ފުރުސަތު އެހާ ފަސްއެއް ނުވާނެ އިނގޭތޯ. އެއީ އިނގޭތޯ. އާދެ، އެއީ ދެން ދެންމެ ނަޒީ ވިދާޅުވި ވަރަށް މުހިއްމު ވާހަކަފުޅެއް މި އޮފީސް މުބާރާތް. ވަރަށް ކޮމްޕެޓިޓިވް މުބާރާތެއް. އަނެއްކާ މުހިއްމު. އަޅުމެން ތެރެއިން، އަޅުމެންގެ ރާއްޖޭގަ އަޅުގަނޑު ހަމަ ގައިމުވެސް މި އުޅެނީ ސެމީ ޕްރޮފެޝަނަލް ކުޅުންތެރިން. އަޅުމެން ކޮންޓްރެކްޓް ކޮށްގެން ކުޅުންތެރިން ގެންގުޅެނީ. އެހެންނަމަވެސް އެކުދިންނަކީ ހަމަ މި ޒިންމާދާރު ވަޒީފާތަކުގަ، ކުންފުނިތަކުގަ، ސަރުކާރުގަ އަމިއްލަ ތަންތާ މަސައްކަތް ކުރާ ކުދިން. އެހެންމަ އެމީހުންނަށްވެސް އެބަ ހިތްވަރެއް ލިބޭ އެކުދިން ވަޒީފާތަކަށް ނެގުމާ، އެކުދިން ވީއްލުމާ، މި ކުޅިވަރުގެ ކަންތައްތަކަށް ފަސޭހަވޭ. އިނގޭތޯ؟ އެއީ މުހިއްމު މުބާރާތެއް. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މީގެ ދެތިން އަހަރު ކުރިން ކޮލެޖް މުބާރާތެއް ވެސް ބޭއްވުނު. މިހެން އައިސް ގިނަ މި ގިންތިތަކެއްގެ މުބާރާތްތަކެއް ބޭއްވުން އެއީ ހަމަ ރަނގަޅު ކަމެއް. އޭރުން އަޅުގަނޑުމެންނަށް ސްކޮޑް ފުޅާކޮށްލާ، މިސާލަކަށް މި މުބާރާތަށް، ގައުމީ މުބާރާތަށް މި ބޭނުންކުރާ 12 ކުޅުންތެރިންގެ ނަށްވުރެ ތަންފުކެއް ފުޅާކޮށްލައިގެން އަޅުގަނޑުމެން ތަންކޮޅެއް ގިނަ ކުޅުންތެރިން ގޮވައިގެން ވެސް އުޅެވޭނެ. އަޅުގަނޑު އެ ހިޔާލު ވެސް މި ދޭތެރެއިން އެރުވިން މި އެސޯސިއޭޝަންގެ ބޭފުޅުންނަށް. އެއީ މިސާލަކަށް ސްކޫލް ނިންމާފަ އެ ވިދާޅުވިހެން ވަރަށް ވަރަށް ހުނަރުވެރި ކުޅުންތެރިން އެބަ އާދޭ. ނުކުންނައިރު އެކުދިންނަކަށް މި އަޅުގަނޑުމެންގެ ފަސްޓް ޑިވިޝަންގަ ސެޓް ޕްލޭޓަކަށް ކުޅެ މި ކުޅޭނެ އަދި ހުނަރެއް ނުހުންނާނެ އިނގޭތޯ. އެއީ ތަޖުރިބާއާވެސް އެކުގަ އަންނަ އެއްޗެއް. އެހެންވީމަ އެކުދިން އަޅުގަނޑުމެން މިސާލަކަށް އެނގިވަޑައިގަންނަވާނެ ބޭރު ތަންތަން މި އޮންނަނީ ޑްރާފްޓް ކުރާ އުސޫލު ދެއްތޯ. ނިމުނީމަ ކޮންމެސް ކްލަބަކަށް ޑްރާފްޓް މި ކުރަނީ. އެކަހަލަ ކަމެއް އަޅުގަނޑުމެންނަށް ހުށަހަޅާލަން ކުރެވިދާނެ ކަންނޭނގެ. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މި ސިޔާސަތަށްވެސް ބަދަލުތަކެއް އެބަ ގެންނަން ޖެހޭ. އެހެންނަމަވެސް މި އާޚިރުގައި ހުރިހާ ކަމެއްވެސް މި ޖެހެނީ ދެތާ އިނގޭތޯ. އެކެއް ފައިސާގަ. އޭގެ މާނައަކީ ކްލަބްތަކުން އަމިއްލަ ހައިސިއްޔަތުން ވެސް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ރޭޒް ކުރެވޭ އެއްޗެއް ވަރަށް ކުޑަ އިނގޭތޯ. އަނެއްކާ ބައެއް ފަހަރަށް ހުންނާނެ އަޅުގަނޑުމެންގެ ސްޕޮންސަރސްއާ އެސޯސިއޭޝަންގެ ސްޕޮންސަރުންނާ ފައްތަރުވެގެން ދިމާވާ ހާލަތު، މި އުނދަގޫވާ ހާލަތު ވެސް އައިއްސަ. އެހެންމަ އެހާ ބޮޑު މާކެޓަބިލިޓީ އެހާ އަދި ބޮޑެއް ނޫން. އެހެންނަމަވެސް މީގެ ތެރެއަށް ވަދެގެން އުޅޭ ބަޔަކަށް އެބަ ހައިރާންވާހާ ވަރަށް އެބަ ފެނޭ މީގެ މި ޕޮޓެންޝަލް އިނގޭތޯ. މިސާލު ދަންނަވާފާނެ ފުޓުބޯޅައިގަ ހަމަ ވަރަށް މަޝްހޫރު ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ނަމެއް ނުދަންނަވާނެ، ވަރަށް މަޝްހޫރު ކޯޗެއް މި ރާއްޖޭގަ އެބޭފުޅާގެ ބޭފުޅަކު ކުޅުއްވާ ބާސްކެޓު. އަލަށް މެޗެއް ބަލާލަން މިދިޔައީ އަޅުގަނޑުމެންނާ ޓީރެކްސްއާ ކުޅުނު ފައިނަލް މެޗެއް ބަލަން. އެރޭ އޭނަ ހަމަ އެ މެޗު ބަލާ ނިންމާ އަޅުގަނޑަށް ގުޅާ ހަމަ ހައިރާންވެގެން ގުޅާ ހަމަ ތިމަންނާ ހިތަށްވެސް ނާރޭ އަޅުގަނޑުމެން އެއްކަލަ މި ރޫފައިން އެހާ އިސްކޮޅުން ދިގު ބައެއްވެސް ނޫން ދެއްތޯ ދިވެހިންނަކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކީ ވަރަށް ފާސްޓް. އަނެއްކާ މި އިއްލަމެންގެ ޖެނެރޭޝަނުން ފެށިގެން މިހާ ހިސާބަށް އައިރު ނަޒީމްގެ ޖެނެރޭޝަން ހަމަ ވަރަށް މޮޅެތި ޝޫޓަރުން ރާއްޖޭގަ ތިބި. ބޭރުން އަންނަ ކުޅުންތެރިން ވެސް ބުނޭ. އެހެންމަ އަޅުގަނޑުމެންގެ ޕޮޓެންޝަލް ހުރީމަ އަޅުގަނޑުމެންގެ ފެންވަރު ފެނިފަ އޭނަ ހަމަ ހައިރާންވެގެން އުފަލުން ގުޅާ އަޅުގަނޑާ އެ ވާހަކަ ދެއްކި. މީހުން ހަމަ ހައިރާންވާހާ ހަގީގަތުގަވެސް މިހާރުވެސް މިދެންނެވިހާ ދަތިތަކާ އެކުގަވެސް ވަރަށް މޮޅެތި ކުޅުންތެރިން. ހަމައެކަނި ޒުވާން ކުޅުންތެރިންނެއް ނޫން. މިސާލަކަށް އަޅުގަނޑު ޓީމުގަ މިފަހަރު ކުޅުނު ދެ ކުޅުންތެރިން މުބާރާތް ނިންމިއިރު ބޭރު ކޯޗެއް މި ހުންނަނީ. އޭނަ ހަމަ އަޅުގަނޑަށް މި އަޅުގަނޑު ފަހަތުން ދުވި އިނގޭތޯ ދެ ކުދިން އެތަނުން ދެ ކުއްޖެއް ތައިލަންޑް ލީގުގަ ކުޅެން ސޮއިކޮށް ތިމަންނަ ގެންދަންހޭ އިނގޭތޯ. އެހެންނަމަވެސް ވަޒީފާއާ ކަންތައްތައް ހުންނަ ގޮތުން އެކުދިންނަކަށް ފަސޭހަ ނުވެ ދާކަށް ދެއްތޯ. ހުނަރު އެބަހުއްޓޭ، ފެންވަރު އެބަހުއްޓޭ. ދެން ކުރިން ކުރެއްވި ސުވާލަކަށް އަޅުގަނޑު އަސްލު ބޭނުން އެއްޗެއް ދަންނަވާލަން. އެއީ ނަސީރަށް ކުރެއްވި ސުވާލެއް. ކިހާ ހިސާބަކަށް ރާއްޖެ ދެވިދާނެތޯ؟ އަޅުގަނޑު އުއްމީދު، އަޅުގަނޑުގެ ހުވަފެން އަޅުގަނޑު ދަންނަވާފާނަން. ފީބާ އޭޝިއާ ކަޕުގަ ރާއްޖެ ކުޅެވޭނެ. އެއީ އަދި މި ރީޖަނަށްވެސް ނޫނޭ އިނގޭތޯ. އަޅުގަނޑު ގަބޫލު ކުރަން ރަނގަޅު ޕްލޭނަކާ އެއްކޮށް 5 އަހަރު ނުވަތަ 10 އަހަރު ތެރޭގަ އިންޑިއާ ބަލި ނުކުރަންވީ ހަމަ އެއްވެސް ސަބަބެއް އަޅުގަނޑުމެންނަކަށް ނެތް. ރަނގަޅު ފިޒިކަލީ އެމީހުންގެ އާދެ އިސްކޮޅުން ތަންފުކެއް އަޅުގަނޑުމެންނަށް ދިގުވާނެ. އެކަމަ އަޅުގަނޑުމެންގެ ހުރި ހުނަރުތަކަކާ އެކުގަ ރަނގަޅަށް މި ޒުވާން ޓީމެއް، ޒުވާން ސްކޮޑެއް ނަގައިގެން މިތިބަ ވަރަށް ހުނަރުވެރި ދިވެހި ކޯޗުން، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ބޭރު ކޯޗުން ބޭނުމެއް ނޫން އިނގޭތޯ. މި ބޭފުޅުންނާ ހަމަ އެކުގަ އަޅުގަނޑުމެން މީގެ ތެރޭގަ މި މެނޭޖްމަންޓް ސައިޑުގަ އުޅޭ މީހުންނާ އެކުގަ، ސަސްޓެއިނަބްލީ ހަމަ ލިބެންޖެހޭ މި އެހީތެރިކަމާ، މިސާލަކަށް ބޭރަށް ގޮސް އެ ކުދިން ބޭނުންވާ ކޭމްޕުތައް ގަވާއިދުން ލިބުމާ، މިތާނގަވެސް އެ ހުނަރު ހުރުމާ، ދެންމެ އިއްލެ ފާހަގަކުރެއްވިހެން ޑަޔަޓާ އެކުދިންގެ މި މަސާޖް ތެރަޕީ ހުރިހާ ކަމެއް ފުރިހަމަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް އިންޑިއާވެސް ބަލިކުރެވޭނެ. އެ އިންޑިއާ އެކަނި އަދި އަޅުގަނޑުމެންނަށް ބަލި ނުކުރެވޭ ޓީމަކަށް މި އޮންނަނީ. އިނގޭތޯ؟ އެންމެ ފަހަރަކުވެސް ނުވާ ޓީމަކަށް މި އޮންނަނީ. އިރާދަކުރެއްވިއްޔާ ކުރެވޭނެ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ދެވޭނެ އެހެން ލެވަލްއަކަށް. މުޅި އޭޝިޔާގަ ކުޅޭ އެންމެ ވަރުގަދަ މުބާރާތަކަށް މި ކުޅެނީ ފީބާ އޭޝިޔާ ކަޕް. އެއާ ހަމައަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 5 އަހަރު 10 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ހަމަ ނުދެވެންވީ އެއްވެސް ސަބަބެއް ނެތް. މި ބޭފުޅުން ވިދާޅުވިހެން އަޅުގަނޑުމެންނަށް އިންފްރާސްޓްރަކްޗަރ ލިބި، އެ ސްޕޮންސަރޝިޕް ސަޕޯޓާ މި ސަރުކާރާ އަދި އެހެން ގޮތްގޮތުން ލިބެންޖެހޭ މި އެހީތެރިކަމާ މަދަދު ލިބިއްޖެ ކަމުގަ ވަންޏާ، މިހާރު މި ތިބަ މީހުންގެ ކެޕޭސިޓީވެސް އެބަހުރި، ހިތްވަރުވެސް އެބަހުރި، އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ މީހުން ހައިރާންވާ ފެންވަރަށް އަޅުގަނޑުމެން ރާއްޖޭގަ ހަމަ ބާސްކެޓް ކުރިޔަށް ގެންދެވޭނެ. ވަރަށް އުއްމީދީ ވާހަކައެއް އެހެންތޯ؟ މި އިއްލެ، ކުރިން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް ބާސްކެޓުގަ މުޅި ހަޔާތް ހޭދަ ކުރީމަ ވަރަށް ރަނގަޅަށް އިނގޭނެ ކޮންކޮން ބަދަލުތަކެއްކަން ބާސްކެޓަށް އަންނަން ޖެހޭނެ އެހެންތޯ؟ ކޮން މުބާރާތެއްކަން އިތުރުވާން ޖެހޭނެ، ކޮން މުބާރާތެއްކަން ދާން ޖެހޭނެ. އެހެންވީމަ މިހާރު ކަލަންޑަރު މި ދާގޮތް ގާތްގަނޑަކަށް މިގޮތަށް ކަލަންޑަރު އޮންނަތާ ވަރަށް ޒަމާން ވެއްޖެހެން އަޅުގަނޑަށް ހީވަނީ. މިގޮތަށް މުބާރާތްތައް އޮންނަތާ. އެހެންވީމަ ކޮންކަހަލަ ބަދަލުތަކެއް އަންނަން ޖެހޭ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ ނޫނިއްޔާ ކޮންކަހަލަ މި އިތުރު މުބާރާތްތަކަށް މީގެ ތެރެއަށް ގެންނަން ޖެހޭ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ މި ހަމަ އަޅުމެން އަނެއްކާވެސް ހަމަ މި ތި ސުވާލަށް ހަމަ އެންމެން ހުރިހާ ބޭފުޅުންގެ ހަމަ ހިޔާލު ހަމަ ގާތްގަނޑަކަށް އެއްކަހަލަ ގޮތަކަށް މި ހުންނަނީ. ހަމަ އެންމެ ފުރަތަމަ ކަމަކަށް މި ކަލަންޑާ ކުރެވިފަ އޮންނަ ގޮތަށް އަޅުމެން ހުރިހާ ފަސްޓް ޑިވިޝަން ކްލަބްތަކަށް ވެސް މި ވިސްނަނީ ހަމަ މިހާރު މި ކުޅޭ ޓޮޕް ލެވެލްގަ މި ކުޅޭ މެޗުތައް އިޒް ނޮޓް އިނަފް އޭ. މި ގިނަ މެޗުތަކެއް ލިބެންޖެހޭ، އެ ގިނަ މެޗުތަކެއް ލިބޭނީ ކިހިނެއްތޯ ބަލާއިރުގަ ވަރަށް ބައިވަރު ގޮތްގޮތް އަޅުގަނޑުމެންނަށް ރޭވިދާނެ. ހަމަ ހިޔާލު ދެން އަޅުގަނޑުމެންގެ ހިޔާލު މީގެ ފާހަގަ ވަރަށް ބައިވަރު ގޮތްގޮތް ރޭވިދާނެ. ހަމަ އަޅުގަނޑުމެން ބޭނުންވަނީ ވީހާ ގިނަ މެޗު، ހާއްސަކޮށް އަންހެން ޑިވިޝަން، ޓޮޕް ޑިވިޝަން ފިރިހެން، ދެން ހަމަ އަރަމުން މިއަންނަ އެލީޓް މިސާލަކަށް މި ޖޫނިއާ ސްކޮޑްތަކަށް ހަމަ ގިނަ މެޗުތައް، ވީހާ ގިނަ މެޗުތައް. ނަސީރުވެސް ފާހަގަކުރެއްވި ހަމަ ގިނަ މެޗުތައް ކުޅުނު ވަރަކަށް ހަމަ ވަރަށް ހަމަ އަޅުގަނޑުމެންނަށް ހީވެސް ނުކުރާހާ އެކްސްޕީރިއެންސް މި ޅަ އުމުރުގަ ކުދިން ހަމަ ގެއިން ކުރާނެ. އެހެންވީމަ ގިނަ މެޗުތައް ކުޅެވޭނެ ތަފާތު ގޮތްގޮތް ރާވަންވީ. އެ އަޅުގަނޑުމެން މައްސަލައެއް ނޫން، އިންޓަ އޮފީހުން ރޭވިޔަސް، އިންޓަ ކޮމްޕެނީން ރޭވިޔަސް، ރިސޯޓްތަކުގެ މުބާރާތަކުން ރޭވިޔަސް، އެ ޓޮޕް ލެވެލްގެ ކުޅުންތެރިންނަށް މިސާލަކަށް ގައުމީ މުބާރާތެއް ނިމޭއިރުގަ ހަ މެޗު ހަތް މެޗު ލިބެންޏާމު، ލީގާ އެއްކޮށް 11 މެޗު ލިބެންޏާމު، މުޅި އަހަރަށް އެވަރު ބޭނުންވާ ވަރަށް ގާތަށް ވެސް އެވަރަށް ނާދޭ. އެހެންވީމަ، އެ ކުދިން ހަމަ އިންކްލޫޑް ކޮށްގެން ހަމަ މިސާލަކަށް އެ ކުދިންނަށް އޮޕޮޗުނިޓީސް ހޯދަދޭން އެ ދަންނަވާހެން ހަމަ މި ރިސޯޓް މުބާރާތަށް ވެސް ރާވަންވީ. އިތުރު ފަސް މެޗު ނޫނީ 10 މެޗު ލިބޭނެ. ކޮމްޕެނީ މުބާރާތް ލިބޭނެ، އަނެއްކާ އިތުރު މެޗުތަކެއް ލިބޭނެ. އޮފީސް މުބާރާތުން އިތުރު މެޗުތަކެއް ލިބޭނެ. އެހެންވީމަ އަޅުމެން މިހާރު މި ކުޅެމުން އަންނަ މެޗުތައް ހަމަ ދެގުނައެއް ތިން ގުނައެއް މިހާރު ވެސް ހަމަ އިތުރު ކުރަންވީ. މިހާރު ބާސްކެޓްގެ ކޮމިއުނިޓީއަށް އެހާ ޓައިމް ދެވޭނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އަޅުމެންގެ މި ޕްލޭޔަރުންނަށް ކްލަބްތަކަށް މި ކަމަކަށް ވަގުތު ދޭކަށް އެއްވެސް ދައްޗެއް ނުވާނެ. އަޅުގަނޑަށް ހަމަ ހީވަނީ، އަޅުގަނޑަށް ވިސްނޭ ވިސްނުމުގަ ހަމަ އަދިވެސް އަޅުމެންނަށް މި އިންފްރާސްޓްރަކްޗާގެ ދަތިކަން އުޅޭތީ މި ނުރޭވިގެން މިކަހަލަ ކަންތައްތައް އުޅެނީ. އެއީ އެސޯސިއޭޝަން ވެސް ހަމަ އަޅުމެން ކްލަބްތައް އެތައް ފަހަރަކު މީޓުކޮށްފަ ހުންނާނެ މި ޝަކުވާ ކޮށްފަ. މެޗު މަދޭ، މެޗު ގިނައިން ބޭނުމޭ، ކުޅުންތެރިންނަށް ގިނައިން ކުޅުވަން ޖެހޭ. ދެން އެބޭފުޅުން ވެސް އެއްބަސްވޭ. އެހެންނަމަވެސް، ދެން މި ދޭތެރެއަކުން އަނެއް ހަމަ ލީގު އުސޫލުން މުޅި ހަމަސް ވަންދެކަށް ކުޅޭ ކަހަލަ ވާހަކަ ވެސް ދެއްކި. އެކަމެއް ވެސް އެ ހިނގާގަނެގެނެއް ނުދިޔަ. ދެން ފޯ ވަޓެވާ ރީޒަން އަޅުގަނޑަށް ހަމަ ބޮޑަށް ފާހަގަކުރެވެނީ ހަމަ އަނެއްކާވެސް ހަމަ މި އަލްޓިމޭޓްލީ މި އެއްޗެއް ނިމޭނީ ސޯޝަލް ސެންޓާ ދިމާލަށް އެތަން ނުލިބޭތީއޭ. އެހެންވީމަ އަޅުމެން އެބަ ހޯދަން ޖެހޭ ސޯޝަލް ސެންޓާ ނުލިބެންޏާމު އިތުރު ގޮތެއް، ސޯޝަލް ސެންޓާ ނުލިބެންޏާމު އިތުރު ތަނެއް ހަދަން، އިތުރު ތަނެއް މިވަގުތަށް ނެހެދެންޏާމު މިވަގުތަށް އަޅުގަނޑުމެންނަށް ކީއްތޯ ކުރެވޭނީ. ނަޒީމެން އެ ފާހަގަކުރާހެން ހަމަ މިސާލަކަށް އިތުރު މުބާރާތްތައް ޓޮޕް ލެވެލް އެތްލީޓުން، އަންހެން އެތްލީޓުން ހަމަ ބޭނުންކޮށްގެން އެބޭފުޅުން އެ ކުޅުންތެރިން އެބަ ކުޅެން ޖެހޭ އިތުރު މެޗުތައް. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މިހާރު ކަލަންޑަރ ކޮށްފަ އޮންނަ މި އޮތް ގޮތް ހިތްހަމައެއް ނުޖެހޭ. ކްލަބް ލެވެލްއަށް އެ ހިތްހަމަ ނުޖެހެނީ ކްލަބް ލެވެލްގަ މި ދަންނަވާ ކުޅުންތެރިންނަށް އިނަފް ގޭމްސް އެކްސްޕީރިއެންސް ނުލިބޭތީއޭ. އެހެންނަމަވެސް، ބައެއްކަހަލަ ކަންތައްތަކަކީ މިސާލަކަށް އެލީޓް ސްކޮޑްތަކަށް މިހާރު މި އެކުލަވާލާފަ ހުރި އުސޫލުތައް ވަރަށް ހިތްހަމަޖެހޭ. މަޑުމަޑުން އާހެކޭކީ އެލީޓް ސްކޮޑްތައް އެކުލަވާލާ، އެ ސްކޮޑްތަކުގެ ޓްރޭނިން ތުރޫއައުޓް ދަ އިޔާ ގެންގޮސް، އަނެއް އެކުދިންނަށް އިންޓަރނޭޝަނަލް އެކްސްޕޯޝާ ދީ، އެހެންވީމަ އެކަހަލަ ރަނގަޅު އިންފްރާސްޓްރަކްޗާ އެބަ ހުއްޓޭ، އެކަހަލަ ޑިވެލޮޕްމަންޓަށާ އެއްކޮށް މިދިޔަ ހަތަރު އަހަރު ތެރޭގަ ވިސްނާފަ އެސޯސިއޭޝަނުން. އެކަމްވެސް ހަމަ އޭގެ ތެރެއަކަށް ވެސް އަދިވެސް ނާދޭ ޓޮޕް ލެވެލްގެ ކުޅުންތެރިންނަށް މެޗުތައް ގިނަވެ، އެ ބޭފުޅުން އެ ކުޅުންތެރިންނަށް ކުޅެވޭނެ ގޮތެއް. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އިތުރަށް ރާވަދީފިއްޔާމު ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ތަފާތު އެހެންވީމަ އަނެއް އެކްސްޕީރިއެންސެއް ނޫނީ ވަރަށް ތަފާތު ކުރިއެރުމެއް ލިބިގެންދާނެ. ދެން އަޅުގަނޑު މިދަންނަވާހެން އެ އެއްޗިހި ލިބޭނެ ގޮތެއް އަޅުމެން ވަރަށް އެކި ފަހަރު މަތިން ހަމަ ޑިސްކަސް ކޮށްފަ ހުންނާނެ. ހަމަ އެއީ ހަމަ އަޅުމެންނަށް ބޭނުންވާ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އަދި ކުލަބް ގެންގުޅޭ ފަރާތްތަކުން އަދި ހަމައެކީގަ ކުޅުންތެރިންގެ ހައްގުގަ މަސައްކަތްކުރާ ފަރާތްތަކުން ބޭނުންވާނީ ވީހާވެސް ގިނައިން އެކުދިން އެކަމެއްގަ ޝާމިލުވުން، އެ ކުޅިވަރެއްގަ ޝާމިލު ކުރުން. އެހެންތޯ؟ ނަސީރު، މީ ކިހިނެއްތަ ގަބޫލުކުރަނީ ކަލަންޑަރު މިހާރަށް ބަލާއިރުގަ ކޮންކަހަލަ ބަދަލުތަކެއް، ކޮންކަހަލަ މުބާރާތްތަކެއް އިތުރުކުރަން ޖެހޭ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ މިހާރު ކަލަންޑަރ ބެހޭ ގޮތުން ވާހަކަ ދައްކަންޏާ، އަނެއް އަޅުގަނޑު މި އަޅުގަނޑު ހުރިހާ ބޭފުޅުން ނަޒީ ވެސް، މުންދު ވެސް، އިއްލެ ވެސް ވިދާޅުވިހެން، މެޗްތައް އިތުރުވާން ޖެހޭ، އިތުރު ޓޯނަމަންޓްތަކެއް އަންނަން ޖެހޭ. އިނގޭތޯ؟ އެހެން ނުވަންޏާ، އަޅުގަނޑުގެ ހިޔާލު ތަންކޮޅެއް ތަފާތު ވެދާނެ ކަންނޭނގެ. ދެން އަޅުގަނޑު ވިސްނި ވިސްނުމުގަ އެހެން ނުވަންޏާ، ކޮންމެ 3 މަހަކުން 3 މަހަކުން ޓޯނަމަންޓެއް ބޭއްވުމުގެ ބަދަލު. މިހާރު މި އިންނަނީ ޖެނުއަރީ ނޫނީ ފެބްރުއަރީގެ މުބާރާތެއް، ފަސްޓް ޑިވިޝަން ނޫނީ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ބާއްވާލާހާ، އޭގެ 3 މަސް ފަހުން އެހެން މުބާރާތެއް، އޭގެ 3 މަސް ފަހުން އެހެން މުބާރާތެއް. މިގޮތަށް މި އިންނަނީ. މިގޮތަށް މި އިންނައިރު މީގަ އަޅުގަނޑު އޭޒް އަ ކޯޗް، އަޅުގަނޑަށް މި އެންމެ ބޮޑު އުނދަގޫވާ ކަމަކީ، މުންދުވެސް ފާހަގަކުރިހެން މީކީ ޕްރޮފެޝަނަލްސްއެއް ނޫން އަޅުގަނޑުމެން ޕްލޭޔަރސްއަކީ. އަޅުގަނޑުމެން ޕްލޭޔަރސްއަކީ ސެމީ ޕްރޮފެޝަނަލްސް. They have to work to earn a living. އެހެން ރެސްޕޮންސިބިލިޓީސް ވެސް ހުންނާނެ. އެހެން ވެއްޖެއްޔާ ވަރަށް އުނދަގޫވާނެ ކަންނޭ ތްރޫއައުޓް ދަ އިޔާ އެ ޕްރެކްޓިސް ކުރަން ނަން ސްޓޮޕްކޮށް. މިހާރު ސީޒަން މީނދަ ގޮތުން ވެއްޖެއްޔާ އެއީ ތްރޫއައުޓް ދަ އިޔާ ޕްރެކްޓިސް ކުރަން ޖެހޭ ރަނގަޅު ރިޒަލްޓެއް ނެރެން ބޭނުންވެއްޖެ. އެކަމް އެއާ އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މި ޓޯނަމަންޓުތައް، މީނދަ ދެ ޓޯނަމަންޓް، ފަސްޓް ޑިވިޝަން ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ، މި ދެ ޓޯނަމަންޓް ސީޒަނަކަށް ހަދާލަނީ. 3 މަންތްސްގެ ސީޒަނަކަށް ހަދާލަނީ. އެމްބީއޭ ޗެމްޕިއަންޝިޕް ނިންމާ، ގައުމީ ލީގް ނިންމާ، ގައުމީ މުބާރާތް ކުޅޭ ގޮތަށް. އެހެން ވެއްޖެއްޔާ، ޓީމް ގެންގުޅޭ ކޯޗުންނަށް ވެސް، މެނޭޖްމަންޓަށް ވެސް ފަސޭހަވާނެ ޓީމް 2-3 މަންތްސްގެ ޓްރޭނިންއެއް ގެންގޮއްސަ، ފިޓްނަސް ރަނގަޅުކޮށްފަ، މި ހުރިހާ ކަމެއް ކޮށްފަ، ގައުމީ މުބާރާތާ ހަމައިން، އެ ގައުމީ މުބާރާތަކީ ރާއްޖޭގަ އޮންނާނެ އެންމެ ބޮޑު މުބާރާތް. ގައުމީ މުބާރާތާ ހަމައިން އަންނައިރު، ޕްލޭޔަރސް ތިބޭނެ ވަރަށް ރަނގަޅު ލެވަލްއެއްގައި، ކޮންޓިނުއަސްކޮށް 3 މަންތްސް ވަންދެކަށް މި ކުޅެނީ މެޗްތަކެއް. ކިތަންމެ މަދުވިޔަސް މެޗްތަކެއް މި ކުޅެނީ. ސޯ، އެމީހުންގެ އެޑަޕްޓޭޝަންއާ، މެޗް ސިޗުއޭޝަންއަށް ޗޭންޖްވުމާ، ޕްލޭޔަރުންނާ ކޯޗުންނާ އިންނަ ކޮމިއުނިކޭޝަންއާ އަންޑަސްޓޭންޑިންއާ މި ހުރިހާ އެއްޗެއް ޑިވެލޮޕް ވެގެން ގައުމީ މުބާރާތަށް އަންނައިރު ޓީމް އިންނާނީ ވަރަށް ރަނގަޅު ލެވަލްއެއްގަ. އެހެން ވެއްޖެޔާ ފެންނާނެ އަނެއްކާވެސް ތަފާތެއް. ދެން އަޅުގަނޑަށް ހީވަނީ 2020 ވަނަ އަހަރުގަ ކަލަންޑަރ އިނީ އެގޮތަށް. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ދެރަކަމަކަށް މިވީ ގެއްލިގެން ދިޔަ އަހަރެއް ގޮތުގަ މިއިނީ. ދެން 2021 ވަނަ އަހަރު ކަލަންޑަރ އެކުލަވާލާއިރު، އެސޯސިއޭޝަނުން ވިދާޅުވެފަ އިނީ ހުރިހާ ޓީމްތަކާ ވާހަކަ ދައްކާނެ ކަމަށް. ދެން އަޅުގަނޑަށް ހުރިހާ ޓީމެއް އެއްބަސްވެގެން މިގޮތަށް އެއްބަސްވެގެން ނުކުމެއްޖެއްޔާ ތަފާތެއް ފެންނާނެ. ދެން މި އަންނަނީ ކޮންމެ ފަހަރަކުވެސް މި އަންނަނީ ކޮންމެސް އިންޓަނޭޝަނަލް ޓޯނަމަންޓް އެއްޗެއް. އެއްޗެއްސަކީ ކުރިން ބޭން އެސޯސިއޭޝަނަށް ވެސް އެނގޭ އެއްޗެހި މިވެނި ޑޭޓެއްގަ މިވެނި ޓީމް ޓޯނަމަންޓެއް އޮންނާނެ. އޭރާ ލައިގެން ކަލްކިއުލޭޓް ކޮށްގެން ކަލަންޑަރ ރެޑީ ކޮށްފިއްޔާ، ކަލަންޑަރ ރެޑީ ކޮށްފިއްޔާ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ތަފާތު ގޭމެއް ފެނިގެންދާނެހެން ބާސްކެޓުގަ. މުންދު އެއްޗެއް އިތުރަށް ބުނެލަން ބޭނުންވާތީ. ނަސީރު ދެންމެ އެއްޗަކާ ހަމަ ގުޅުވާލާ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ދިމާވާ އަދި އިތުރު ދައްޗެއް ވެސް އެބައޮވޭ. މި ކަލަންޑަރަކީ، ކަލަންޑަރ އެކުލަވާލާފަ އޮންނަ ގޮތާ، އާޚިރުގަ މުބާރާތްތައް މި އޮންނަ ތަރުތީބާ ތަފާތެއް އެބަހުރި އިނގޭތޯ. ބަދުނަސީބު އަޅު ހަނދާންވާ ގޮތުގަ އިންވިޓޭޝަނަލް އެންމެ ފަހުން އަޅުގަނޑުމެން ބޭއްވީ 2016ގަ ނޫނީ 15ގަ އެހިސާބުން ފެށިގެން. އެހެންނަމަވެސް ކޮންމެ އަހަރަކުވެސް ކަލަންޑަރގެ މުބާރާތް އޮވޭ އިނގޭތޯ. އެންބީއޭ ކަޕް އަޅުގަނޑު ހަނދާންވާތޯ 2017ގަ އެންމެ ފަހުން އަޅުގަނޑުމެން ކުޅުނީ. އޭގެ ފަހަކުންނެއް ނުކުޅޭ. އެކަމު ހަމަ ކަލަންޑަރގަ އޮންނާނެ އޭތި ޖަހާފަ އިނގޭތޯ. ދެން މިދިޔަ އަހަރު އޭގެ ކުރީ އަހަރު މި ކޮވިޑުގެ އަހަރު ނުކިޔަމަ 2019 18ގެ ވެސް ބޮޑެތި ބަދަލުތަކެއް މިއަށް މި ގެނެވެނީ. އެންމެ ބޮޑު ގޮންޖެހުމަކަށް މި އޮންނަނީ ކުއްލި ކުއްލިއަށް ގައުމީ ޓީމުގެ ބޭނުން މި ޖެހެނީ އިނގޭތޯ. ޖެހުނީމާ ބޭރުން ވަޑައިގަންނަވާ ކޯޗެއް ވަޑައިގަތީމާ އޭނަ މި ސްކޮޑް ކޯލް ކުރަނީ. ކުރިން ވާގޮތަކީ ހާއްސަކޮށް މިސާލަކަށް އަޅުގަނޑު ހަމަގައިމުވެސް ވާހަކަ ދެއްކޭނެ އަޅުގަނޑުގެ ކްލަބްގެ ހައިސިއްޔަތުން. ގައުމީ ޓީމަށް މި ސްކޮޑު އެކުލަވާލާ ހިސާބަކުން އަޅުގަނޑުގެ ޓީމަކަށް ފަރިތަ ނުކުރެވޭނެ. އެ ޓީމުގެ ދެބައިކުޅަ އެއްބައި ދިޔައީ. އެހެން ވާނެ ހަމަ ޓީރެކްސް ވެސް އަނެއް ދެ ޓީމުގެ ޕްލޭޔަރުން އެބަ ތިބި. މި ކުދިން ދިޔާމަ އަޅުގަނޑުމެންނަކަށް ސްކޮޑެއްގެ ހައިސިއްޔަތުން މިވަގުތު މިހާރު 12 ކުޅުންތެރިންނާއެކު ކުޅޭކަމުގަ ވަންޏާ ކަމުން އިތުރަކަށް ކްލަބެއްގެ ހައިސިއްޔަތުން ކުރެވޭނެ ކަމެއްވެސް ނޯވޭ. ދެން އަޅުގަނޑުމެންނަށް ވީވަރަކުން އެހީތެރިކަން ފޯރުކޮށްދެނީ ގައުމީ ޓީމުގެ ސެޓަޕްގެ ތެރޭގަ ތިބޭއިރު. އާދެ، އެއީ މުހިއްމު އެއްކަމެއް. ދެން ހަމަ ގައުމީ ޓީމު އޮތުމުގެ ކޮމިޓްމަންޓްސްތައް މިހާރު މިސާލަކަށް 2021 ގޮސް އޮންނާނެ. އިނގޭތޯ ސާބާ މުބާރާތް އޮންނާނެ. އަޅުގަނޑުމެން އެހެންވީމަ ކުރީބައިގަ ރަނގަޅަށް މުބާރާތްތައް ތަރުތީބު ކުރާއިރު އެކަމަށް ވިސްނައިގެން. ދެން ނަސީރު ވިދާޅުވި ވަރަށް ރަނގަޅު ވާހަކަ މިސާލަކަށް ވަކި މި ބައިވަރު ތަފާތު މުބާރާތްތަކެއް އެކިތަނަށް އުކާފަ ބޭއްވުމުގެ ބަދަލުގަ ތަންކޮޅެއް ދިގު ވާ ގޮތަށް މިނިސްޓްރީގަ ދަންނަވައިގެން ކޯޓު ލިބިގެން، މި އިންޑޯ ލިބިގެން އަޅުގަނޑުމެންނަށް މުބާރާތެއް ލީގެއް ގޮތުގަ ބޭއްވޭ، ތަންކޮޅެއް ގިނަ މެޗުތައް ލިބޭ ކަމުގަ ވަންޏާ ވަރަށް ރަނގަޅުވާނެ. އޭރުން އެހެން ފުރުސަތެއް އެބަ ލިބޭ. އިނގޭތޯ އަޅުގަނޑު ގަބޫލު ކުރަން މި ބޮޑު ހަތަރު ފަސް ޓީމުގަ ތިބި އެލީޓް ކުޅުންތެރިންނަކީ ހަގީގަތުގަ ރާއްޖޭން ބޭރު ގޮސް ކުޅެވޭނެ ފެންވަރު އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިހެން ޕްލޭޔަރުން. އޭރުން އަޅުގަނޑުމެންނަށް މިސާލަކަށް ފުރުސަތު ލިބޭ އެބަ އެއްކަލަ އެންމެ މޮޅެތި ކުޅުންތެރިން އަޅުގަނޑުމެން ރާއްޖޭގެ ގައުމީ މުބާރާތް ކުޅުވާފަ، އެ ބޭރު ކުޅުންތެރިން އައިސް އެއްކޮށް ރާއްޖެ ގައުމީ މުބާރާތް ކުޅެ، ގައުމީ ޓީމު ކުޅެފަ، ދެން އޮންނަ ވަގުތުގެ ތެރޭގަ މިހާރު މިސާލަކަށް ޗައިނީޒް ލީގް، ތައި ލީގް، އިނގޭތޯ، މެލޭޝިއަން ލީގް، ބްރޫނާއި ލީގް، މި އަޅުގަނޑުމެންނާ ކައިރި ހިސާބުތަކުގަ ހުރި އިންޑިއާގަ ވެސް އެބަ ދޭ ލީގު ދެއްތޯ، މި މިޑްލް އީސްޓުގެ ލީގުތައް، މިތަންތަނުން ހަމަ މިކުދިންނަށް ކުޅެވޭނެ ފެންވަރު އެބަހުރި އިނގޭތޯ. ހިނގާ ފޮނުވާލަމާ ދެއްތޯ، އެމީހުން ފޮނުވާލަމާ ބާކީ އޮތްތާ. ސުވާލު އަޅުގަނޑު ހަމަ ކޮންމެ ބޭފުޅަކަށް ކޮށްލާނެ. ފުރަތަމަ މޮންދުއާ މި ސުވާލު ކޮށްލާނީ ގައުމީ ޓީމުގެ ވާހަކަ އިނގޭތޯ. މި އަޅުގަނޑުމެން މި ވޭތުދިޔަ މި ވަސީލަތް ވަރަށް ނިކަމެތި ވާހަކަ ހުރިހާ ބޭފުޅުން ފާހަގަ ކުރެއްވި. އެހެން ނަމަވެސް މި ވޭތުދިޔަ ދުވަސްތަކަށް ބަލާއިރުގަ ގައުމީ ޓީމަށް އެންމެ ބޮޑު ހޭދައެއް ކުރޭ ކުޅިވަރަކަށް ބާސްކެޓް ވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އިނގޭތޯ. ބިދޭސީ ކޯޗުން ވަރަށް އަގުބޮޑުކޮށް ގެނެސްގެން މަސައްކަތް ކުރި. މަދު ކިހިނެއްތޯ ގަބޫލު ކުރެވެނީ ގައުމީ ޓީމު އަލުން އެކުލަވާލާ މިހާރު އާ އެކްސްކޯއެއް ދިވެހި ކޯޗުންނަށް ގައުމީ ޓީމު ހަވާލު ކުރުން އެއީ ކިހާ މުހިންމު ކަމެއްތޯ؟ 100% ތާއީދު. އިނގޭތޯ ދިވެހި ކޯޗުން ތިއްބަވަންވީ. އޭގެ އިތުރުން ހަމައެކަނި ކޯޗެއް ނޫނޭ. މިހާރު މިސާލަކަށް އަޅުގަނޑު އެއްކޮށް މި ތިއްބެވި ތިން ބޭފުޅުން. މި ތިން ބޭފުޅުންނަކީ ފަސްޓް ޑިވިޝަންގަ ރެގިއުލަރކޮށް ކޯޗް ކޮށްދެއްވާ އެންމެ ފުންނާބު އުސް ކޯޗުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ. މިސާލަކަށް މި ތިން ބޭފުޅުންނަށް ހަވާލު ކުރަންވީ މިސާލެއް އިނގޭތޯ. އެއީ ކީއްވެ؟ އެއީ އެއްބޭފުޅަކަށް ޓްރޭނިން ގެންދެވޭނެ، އަނެއްބޭފުޅަކަށް މެޗް ކޯޗްކަން ކުރެއްވޭނެ، އަނެއްބޭފުޅަކަށް މިސާލަކަށް އެ ކުދިންގެ ޑިވެލޮޕްމަންޓް ބެލެހެއްޓޭނެ، އަޅުގަނޑުމެންނަށް މެނޭޖްމަންޓް ސައިޑް ބެލެހެއްޓޭނެ. މާނަޔަކީ މި ވަރަށް ބޮޑު އަގު ދީގެން ބޭރު މީހަކު ގެނެސްގެން ކުޑަ ދުވަސްކޮޅަކު އޭނައަށް އަދި ދިވެހި ކުޅުންތެރިން ދަސްކުރަން ވެސް ވަގުތު ނަގާ. އަޅުގަނޑުމެން ވަކި ވައްޓަފާޅިއެއް މި ހުންނަނީ. މިސާލަކަށް އެންބީއޭގަ ނޫނިޔާ މި ޔޫރޮޕިއަން ލީގުތަކުގަ ކުޅެފަ އަންނަ މީހާ ދެފަހަރު ތިން ފަހަރު ދުވާލު ކުޅުވަފާނެ. އަޅުގަނޑުމެން ކުދިން އާދަވެފަކާ ނުހުންނާނެ އެހެން ހަދާކަށް އިނގޭތޯ. އެހެންވެ މެކްސިމަމް ޕޮޓެންޝަލް ވެސް ނުނެރެވޭ. އަޅުގަނޑުމެންގެ ޕްލޭޔަރުންގެ ޕޮޓެންޝަލް ނެރެން އަޅުގަނޑުމެންނަށްވުރެން ވަކި ފަރިތައެއް ނުވާނެ ދެއްތޯ ބަޔަކު. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހި ކޯޗުންނާ ހަވާލުކޮށް، އެސޯސިއޭޝަނާ އަޅުގަނޑުމެން ކްލަބްތަކާ ވެސް މުއާމަލާތް ކުރެވިގެން، ވަރަށް ބޮޑު ޓީމަކުން މިއަށް ހުރިހާ ގޮތްގޮތަކުން ކުޅުންތެރިންނަށް ބޭނުންވާނެ އެހީތެރިކަން ދެވިއްޖިއްޔާ. ކޯޗުން ތި ފާހަގަ ކޯޗިން ޓީމެއްތޯ ނޫނީ ކޯޗުން؟ އާދެ، އަޅުގަނޑު ހަމަ ބުރަވާނީ ޓްރޭނަރެއްގެ ޓްރޭން ކުރަން. މީގެ ބައެއް ބޭފުޅުންނަކީ ވަރަށް މޮޅެތި ޓްރޭނަރުން. އޭގެ މާނަޔަކީ ސްކިލްސް ވެސް އެކުދިންގެ ފިޓްނަސް ވެސް. ދެން މެޗް ކޯޗިންނަކީ އަދި ކުޑަވަރެއްގެ ތަފާތެއް ހުންނަ ހުނަރެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ރާއްޖެ މި ދެންނެވިހެން ގިނަ ބޭފުޅުން މި ދެބައި ވެސް އަދާ ކުރައްވަނީ. އެހެންމަ ހިނގާރޭ ބަހާލައިގެން މިހާރު އެސިސްޓެންޓް ކޯޗުން ލައިގެން ގެންދަނީ ބޭރު މީހަކު އައިސް. އެކަމަކު އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ދިވެހި ކޯޗުންނާ ކުޅުންތެރިންނާ މުއާމަލާތް ކުރަން ވެސް ފަސޭހަވޭ. އަޅުގަނޑުމެން އެ ދޭތެރެ ވަނީމަ ކުޅުންތެރިންނާ އަޅުގަނޑުމެންނާ އެ އޮންނަ ގާތްކަމުގެ ތެރެއިން އެ ކުދިންގެ ހުންނަ އިހްސާސްތަކާ ބޭނުންވާ ކަންތައްތަކާ ކިޔާދޭން ފަސޭހަވޭ. ބޭރު މީހެއް ވީމަ ހުރޭ ދެއްތޯ ދުރުކަމެއް، މި އަނެއް ފިނިކަމެއް. އެހެނެއް ނުވޭ. އިނގޭތޯ އެއްވުރެ މާ ގާތްކޮށް ގެންދެވޭ. އަޅުގަނޑަށް ހަމަ ބާރު އެޅޭނީ ދެން އެސޯސިއޭޝަން ގޮޑާންވާނެ. އެކަމަކު ދިވެހި ކޯޗުންނާ އެއްކޮށް ވާނެ އިނގޭތޯ މިކަން. ނަސީބް ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ އާދެ، އަޅުގަނޑު ވަރަށް ސިމްޕަލް އެއްޗެއް ބުނެލާނަން. ދިވެހި ކޯޗުން އެތަނަށް ގޮއްސިއްޔާމު ނޫނީ ނެޝަނަލް ޓީމުގަ ހަރަކާތްތެރިވާން ފަށައިފިއްޔާމު އަންނާނެ ވަރަށް ބައިވަރު ޗޭންޖެސްތަކެއް. ބިކޮޒް އަޅުގަނޑުމެން ދިވެހި ކޯޗުންނަކީ އަދި އިލްޔާސް ވެސް އަޅުގަނޑު ވެސް އަނެއް ހުރިހާ އެންމެންނަކީ ވެސް އަސްލު ގައުމީ ޓީމުގަ ކުޅެފަ މި ބުނާ ކޭމްޕު ކުރީމަ އަޅުގަނޑުމެންގެ ހުރިހާ އެއްޗެއް މިތިބީ އަނެއް ގޯތުރުކޮށްފަ އިނގޭތޯ. އަޅުގަނޑު އެނގޭ ދިވެހި ޕްލޭޔަރުންގެ މެންޓާލިޓީ ހުންނަ ގޮތް. އަޅުގަނޑު އެނގޭ ދިވެހި ޕްލޭޔަރުން ބޭނުން ވަނީ ކޯންޗެއްކަން. އެމީހުންގެ ފޯކަސް ސީދާ މެޑަލްއަކަށް ނޫނިއްޔާމު މި ވިނިން ގޯލްއަކަށް އަނބުރާލެވޭނީ ކިހިނެއްކަން. އެއީ އަޅުގަނޑުމެން އެ ފޭސް ގޯތުރުކޮށްފަ ހުރީމަ. އެކަމަކު ބޭރުން އަންނަ ކޯޗު ދަށްވާކަށް ނޫން. އެކަމަކު ބޭރުން އަންނަ ކޯޗު މުޅިން އެހެން މާހައުލަކުން އަންނަ، މުޅިން އެހެން ކަހަލަ ޕްރެކްޓިސްތަކެއް ނޫނީ ހަމަ ސީދާ 100% ޕްރޮފެޝަނަލް ބާސްކެޓްބޯލް ޕްލޭޔަރސް ނޫނިއްޔާމު އެކަހަލަ އަނެއް ކޭމްޕަކުން ނޫނީ އެވަރުގެ އަނެއް ޓީމަކުން އެވަރުގެ ގައުމަކުން މި އަންނަނީ. އައިމަ އެ މެންޓަލް ޑިފަރެންސް އެބަ އާދޭ ވަރަށް ބޮޑަށް. އެއީ އަޅުގަނޑުމެންގެ އަނެއް ކުޅުންތެރިން އަންޑަސްޓޭންޑް އެބަ ވާންޖެހޭ ކޯޗަކަށް ހުންނަ މީހާ ފުރަތަމަ ކަމަކަށް. އެމީހުންގެ ޑިފިކަލްޓީސްއަކީ ކޮބާކަން، އެމީހުންނަށް ޕްރެކްޓިސްއަށް މިއަދު ލަސްވީ ކީއްވެގެންކަން، އެމީހުންނަށް ޕްރެކްޓިސްއަށް މިއަދު ނާދެވުނީ ކީއްވެގެންކަން. ބޭރުން އަންނަ ކޯޗެއް އެކްސެޕްޓެއް ނުކުރާނެ އިނގޭތޯ ޕްރެކްޓިސް މިސް ކުރުމަށް. ނަސީބް ގަބޫލު ކުރަނީ ކޯޗިން ޓީމެއްތޯ ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ ދިވެހި ޓީމަކަށް ހަމަ ވާންޖެހޭނެ. ހަމަ އެލީޓް، ހަމަ. ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ މި އަނެއް ފުރަތަމަ މި ފަރިޔާޒް ދެންނެވި ގޮތަށް މިހާރު އަނެއް މިދިޔަ އަހަރު ދެ އަހަރެއް ތިން އަހަރެއް އަޅުގަނޑު ހަނދާން ވަނީ ހަމަ ރާއްޖޭގެ މި ބާސްކެޓް ބޯޅަޔަކީ ހަމަ މި ރާއްޖެ ގައުމީ ޓީމަށް ހޭދަކުރި ހަމަ އެންމެ ބޮޑުކޮށް ހޭދަކުރި އަނެއް އެސޯސިއޭޝަނަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަނީ. އެހެންވީމަ އޭގަ އެބަހުރި އަނެއް ރަނގަޅު ކަންތައްތަކެއް ވެސް ގޯސް ކަންތައްތަކެއް ވެސް އަޅުގަނޑު ދެކޭ ގޮތުން. މިސާލަކަށް ރަނގަޅު ކަންތައްތަކަކީ ރާއްޖެ މި ގެނައި ދެ ކޯޗުންނަކީ، އެމެރިކާއިން މި ގެނައި ދެ ކޯޗުންނަކީ ހަމަ ދުނިޔޭގެ ފެންވަރުގެ އެންމެ މަތީ ކޯޗުން. ދެން އެހެންނަމަވެސް ދެން އެ ކޯޗުންގެ ފަރާތުން ވަރަށް ބައިވަރު އެކްސްޕީރިއެންސް، ވަރަށް ބައިވަރު ތަފާތު ކަންތައްތައް ރާއްޖޭ ކުޅުންތެރިންނަށް ދަސްވާނެ، ޓްރޭނިންތައް ލިބޭނެ، ސްޓްރެޓެޖީތައް އެނގިގެން ދާނެ. އެހެންނަމަވެސް މި އޭގަ މި ދެރަކަމަކީ އަޅުގަނޑު ފާހަގަކުރެވޭ ގޮތުގަ ދެ ފަހަރު ވެސް މި އެޒް އަ މި ވިނިން އެއްޗަކަށް ބަލާއިރު ގައުމީ ޓީމް ފެއިލްވި ހަމަ ދެ ފަހަރު ވެސް. ވާހަކައަކީ ބޭނުންވާ ނަތީޖާއެއް ނުނެރެވުނޭ މުބާރާތަކުން. އެހެން އޭގަ އެބަޖެހޭ އަޅުމެން ވިސްނަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. މި ބޭރު ކޯޗުން މި ދަންނަވާ އަޅުގަނޑު މި އެންމެ ފަހުން މި ގެނައި ދެ ކޯޗުންގެ ފެންވަރުގެ ކޯޗުންނެއް ރާއްޖެއަކު ނުތިބޭނެ. އެ އެކްސްޕީރިއަންސް ކޯޗެއް. މާ މޮޅެތި މީހުން އެއީ. ދުނިޔޭގެ ފެންވަރުގެ މާ މޮޅެތި މީހުން. އެހެންނަމަވެސް އަޅުގަނޑު ބަލަންވީ އެންމެ މޮޅެތި މީހުން ގެނެސްގެން މިތާ ގައުމީ ޓީމު އަނެއް ރަން އަނެއް ގެންގުޅެވޭތޯ ނޫނިއްޔާ އަޅުގަނޑުމެންގެ ވާހަކައަކީ އެ މި ލޯކަލްސް ލައިގެން ނުވަތަ ދެން އެ އަޅުގަނޑުމެން މި ބޭނުންވާ އެހެން ތަފާތު އެކްސްޕާޓުން ލައިގެން މި ގައުމީ ޓީމަށް ރަނގަޅު ނަތީޖާއެއް ނެރެވޭތޯ. އެހެންވީމަ ރަނގަޅު ނަތީޖާއެއް ނެރެވެން ކުރަން ޖެހޭ ކަންތައްތައް އަޅުގަނޑު ހެވެން ކުރަން މިހާރު. އެހެންވީމަ ދިވެހި ކޯޗިން ޓީމެއް ލުންތޯ ރަނގަޅީ ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ މި އަޅުގަނޑު މިސާލަކަށް މި ހަމަ ގައުމީ ފެންވަރުގެ ގައުމީ ޓީމުގެ ކޯޗުކަން އެސިސްޓެންޓް ކޯޗުކަން ކުރާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ވަރަށް ދަތިވާނެ ސީދާ ދިވެހި ކޯޗުން ލުމޭ އެންމެ މުހިންމީ. އެހެންވީމަ އަޅުގަނޑަށް އެއްޗެއް ބުނަން ތަންކޮޅެއް ދަތިވާނެ. އަޅުގަނޑުގެ ހަމަ ހިޔާލަކީ މި ދިވެހި ކޯޗުންގެ، ސީނިއާ ދިވެހި ކޯޗުންގެ އިންވޯލްވްމަންޓް ވަރަށް ބޮޑަށް ބޮޑުވެގެން އަޅުމެންނަށް މި ބޭރު މުބާރާތްތަކުގެ ނެރޭ ނަތީޖާ ވަރަށް ބޮޑަށް ތަފާތު ކުރެވޭނެ. އެ ހާއްސަކޮށް ނަޒީ ފާހަގަކުރި އެއްޗެއް މިސާލަކަށް މެންޓަލިޓީ ބޭރު މިއަންނަ ޕްރޮފެޝަނަލް ކޯޗުން ވިސްނާ ވިސްނުމުގަ ނުހުރޭ. ރާއްޖޭގަ މިއުޅެނީކީ ވަޒީފާ އަދާކޮށްފަ، ގެޔަށް ބާޒާރުކޮށްފަ، އަންހެނުން ކާރިއަށް އުޅެފަ، ދަރިން ބަލާފަ، ދެން ޕްރެކްޓިސްއަށް އަންނަ ކުޅުންތެރިންކަމެއް އެ ހަނދާނެއްގަ ނުހުރޭ. އެ އަޅުގަނޑު އެ ލެވަލްގަ މި އެމެރިކާ ކޯޗުންނާ އެއްކޮށް މަސައްކަތް ކޮށްފަ ހުރީމަ، ގައުމީ ޓީމުގަ މަސައްކަތް ކޮށްފަ ހުރީމަ، ހެޑް ކޯޗެއް ގޮތަށް ސީނިއާ އަނެއް އެސިސްޓެންޓް ކޯޗެއް ގޮތަށް މަސައްކަތް ކޮށްފަ ހުރީމަ އަޅުގަނޑަށް އިނގޭ އެމީހުންގެ މެންޓަލިޓީ ވަރަށް މޮޅު، ހަމަ ވަރަށް ސްޓްރެޓެޖީ، ވަރަށް ރީތި، ހަމަ ވަރަށް ތަފާތު. އެހެން ނަމަވެސް މުބާރާތަށް ދިޔަމަ އެ ލޯކަލް ކުޅުންތެރިޔާއަކަށް ނުކުޅެވޭ އޭނަގެ 50% ވެސް ހަމަ ގިނަ ފަހަރަށް ނުކުޅެވޭ. ޕްރެޝާ، އަނެއް ސައިކޮލޮޖިކަލް ޕްރެޝާ ވަރަށް ބޮޑު ކުޅުންތެރިންނަށް، އެހެން ޕްރެޝާ ވަރަށް ބޮޑު. އެހެންވީމަ ކުޅުންތެރިންނަށް، އެ ކުޅުންތެރިންގެ 100% ޕަރފޯމަންސް ނުދެވެންޏާމު މުބާރާތުގެ ރިޒަލްޓް ދަށްވެގެން ދާނެ. އެހެންވީމަ ލޯކަލް ކުޅުންތެރިން، ލޯކަލް ކޯޗުން މި ގައުމީ ސްކޮޑްތަކުގަ، ގައުމީ ޓީމްތަކުގަ އިންވޯލްވް ކުރުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ތާއީދު ކުރާ ކަމެއް. އެހެން ނަމަވެސް ކިހިނެއްތޯ އެކަން ކުރާނީ ދެން ހަމަ ވާހަކަ ދައްކާލަން ޖެހޭނެ. ވަގުތު މި ކުޑަވަމުން ދާތީ އެކީގަ އިނގޭތޯ އަންހެން ފިރިހެން ވެސް ހަމަ ގައުމީ ޓީމްގަ ވާހަކަ އަޅުގަނޑު މި ފާހަގަކުރަނީ. ނަސީރުގެ ހިޔާލަކީ ކޮބާތޯ؟ އަޅުގަނޑު ހިޔާލު ކުޑަކޮށް ތަފާތު ވެދާނެ ކަންނޭނގެ ތިޔާ ވެސް އަނެއް. ބޭނުންވޭ އިނގޭތޯ. ތަޖުރިބާކާރު ބޭރު ބޭފުޅުން ބޭނުންވޭ އެބަ. އެޒް އަ ކޯޗް އަޅުގަނޑުގެ އެކްސްޕީރިއަންސް ވަރަށް ކުޑަ. އެއީ އަޅުގަނޑަކަށް އެ ލެވަލްގެ މެޗްތަކެއް ރާއްޖޭގަ ނެތް މި އަނެކެތި ކުރެވޭކަށް. އަޅުގަނޑު މިތާ ތިބި ކޯޗުން ތެރޭ ނަޒީ އެންޑް އިއްލެ ކޯޗް އެކްސްޓްރީމްލީ އެކްސްޕީރިއަންސްޑް ކޯޗަސް. އަޅުގަނޑު ލުކް އަޕް ކުރާ ކޯޗުން މީ ހަމަ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެކަމަކު، ރާއްޖެ ގައުމީ ޓީމް ރިޒަލްޓެއް ނެރެން ބޭނުން ވެއްޖެޔާ، ދިވެހި ލޭ ހުންނަ ކޯޗެއް ހުރެގެން ވާނީ އެކަންތައް. އިނގޭތޯ؟ އެކަމް އޭތި ސޮލިއުޝަންއަކަށް އަޅުގަނޑުމެން ގެންނަންވީއެއް ނޫންތޯ؟ އަޅުގަނޑުމެން އެސޯސިއޭޝަނުން ޑިސްކަސް ކޮށްލައިގެން، ސަރުކާރުން ޑިސްކަސް ކޮށްލައިގެން ޓްރެއިނަރއެއް ގެންނަންވީއެއް ނޫންތޯ؟ ޓްރެއިނަރއެއް ގެނެސް، ޓްރެއިނަރ އޭނައަށް އޭނަގެ ރޯލް އަންޑަސްޓޭންޑް ކޮށްދީފަ، ނަގާ ކޯޗެއް އޯ ކޯޗިން ޕެނަލް އޯ ވަޓްއެވަރ އިޓް އިޒް، ބުނަންވީ ޓްރެއިނަރ ކައިރީގަ މި ލެވަލްއަށް މި ޕްލޭޔަރުން ގެނެސްދޭށޭ. ރާއްޖެ ކޯޗަކަށް އެންމެ ބޮޑަށް އަންޑަސްޓޭންޑް ވާނީ މި އިއްލެ ކޯޗެއް ވިދާޅުވިހެން ސައިކޮލޮޖިކަލް އެސްޕެކްޓް ވަރަށް ބޮޑު އިނގޭތޯ މީގަ. ވަރަށް ބޮޑު، ކޮންމެ ކުޅިވަރެއްގަވެސް މީހާގެ މެންޓަލް ފިޓްނަސް އިޒް އެކްސްޓްރީމްލީ އިމްޕޯޓަންޓް. އަޅުގަނޑަށް މި، އަޅުގަނޑު ހަޔާތުގަ މިހާރުވެސް ހަނދާން ހުންނަނީ އަޅުގަނޑަށް އެންމެ ފުރަތަމަ ބައިވެރި ކޯޗިން ކޭމްޕުގަ އެފަހަރު އައި ބެލްޖިއަމް ކޯޗެއް ބުނި އެއްޗެއް. Basketball is physically hot, mentally cool game އެކޭ. މެންޓަލީ ކޫލް ނުވަންޏަކާ ނުކުޅެވޭނެ. ވަރަށް ގިނަ ޕްރެޝަރތަކެއް މިއަންނަނީ، ތަށި ހޯދަން ޖެހޭނެ، މިއަންނަ ރިޒަލްޓެއް ނެރެން ޖެހޭނެ، އެސޯސިއޭޝަންގެ ޑިމާންޑްސް، ރައްޓެހިންގެ ޑިމާންޑްސް، އެ ހުރިހާ އެއްޗަކާ އެކީގަ ޕްލޭޔަރ ޓޯނަމަންޓަށް ނުކުންނައިރު އޭނަ މި ހުންނަނީ ވަރަށް މަތީގަ. އޭތި ކާމް ޑައުން ކުރެވޭނެ، އޭތި ކޮންޓްރޯލް ކުރެވޭނެ ދިވެހި ކޯޗެއް ހުރިއްޔާ، އެ ޕްލޭޔަރ އަންޑަސްޓޭންޑް ވާ ކޯޗެއް ހުރިއްޔާ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ އެއްޗެއް. ކޮންމެހެން ނުވޭ އޭތި ރަނގަޅު އެއްޗަކަށް ވާކަށް ވެސް. މީ އަޅުގަނޑު އަނެއްހެން ޑިސްކަސް ކުރިޔަސް އެއްޗެއް ނޫން. އެކަމް އަޅުގަނޑުގެ ޕާސަނަލް އޮޕީނިއަންއޭ މީ ރަނގަޅު ޓްރޭނަރެއް ގެނެއްސަ ދިވެހި ރަނގަޅު ކޯޗިން ޕެނަލްއަކާ އެކީގަ އޭނަޔާ ގުޅިގެން ވޯކް ކޮށްފިއްޔާ އެންޑް ރިޒަލްޓް ތަފާތުވުން އެކަށީގެންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑަށް ކިތަންމެ ވާހަކަ ދައްކާލިދާނެ އެހެންތޯ؟ ތިބޭފުޅުންގެ ކުޅިވަރެއް ހަމަ ތިބޭފުޅުންގެ ހަށިގަނޑުގަ ހިނގާނީ އެ ކުޅިވަރުގެ ލޭ. އެހެންވީމަ ކިތަންމެ ގިނަ ވާހަކަ ދައްކާލި ހަމަ ވަގުތު ހަމައެކީގަ ނިންމާލަން މިޖެހެނީ. ނަސީރު، އިލްޔާސް، މޮންދު އަދި ހަމައެކީގަ ނަޒީފް ހަތަރު ބޭފުޅުން ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން ހަމަ ޕްރޮގްރާމްގަ ބައިވެރިވީތީ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ތިބޭފުޅުންގެ އަޑުތައް ބާސްކެޓްގެ އާއިލާއަށް ކަމާބެހޭ ފަރާތަކަށް އަޑުއިވިގެން ދިޔަ ކަމަށް. ތިބޭފުޅުން ވަރަށް އާދޭހާއެކު ދެންނެވި އެއްކަމެއް އެބަ ތިބޭފުޅުންނަށް ވަސީލަތް ގާއިމުކޮށްދޭށޭ. ތިބޭފުޅުންގެ އަޑުތައް އިވުނު ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނަށް ރަނގަޅު ވަސީލަތްތަކެއް ކައިރި މުސްތަގުބަލް ލިބިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.